އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީޢަތުގެ މަޖިލީސް ފެށުނީ. މި ކޯޓުގެ ޤަޟިއްޔާ ނަންބަރު 2023/HC-2/362 ނަންބަރު ޤަޟިއްޔާ. މި ބެންޗުގެ ރިޔާސަތުގަ އަޅުގަނޑު ޙަސަން ޝަފީޢު، ދެން ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު ޙުސެން މަޒީދު އަދި ފަނޑިޔާރު ޙުޒޭފާ މުޙައްމަދު. އަޅުގަނޑުމެން މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ އޮންލައިންކޮށް ގެންދެވޭ ޝަރީޢަތުގެ މަޖިލީހަކަށް ވާތީ ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން ތަޢާރަފްވެވަޑައިގަންނަވާއިރު ތިއްބެވި ތަނެއް އެނގޭނެ ގޮތަށް ތަޢާރަފްވެދެއްވުން އެދެން. ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މީރާގެ ފަރާތުން ވަކީލުންގެ ހައިސިއްޔަތުން އަޅިން މުޖީބާ މުޙައްމަދު އަދި ސަލާމާ މުޙައްމަދު އަދި އަޅިމެންގެ އެހީތެރިއެއްގެ ހައިސިއްޔަތުން ޙުސެން ޒިޔާދު. އަޅިމެން ހާޒިރުވެ މިތިބީ މީރާގެ އޮފީހުގަ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ތަމްސީލްކުރާ ވަކީލެއްގެ ހައިސިއްޔަތުން އަޅިން ނާޖީ ފާއިޒް، އައިޑީ ކާޑް ނަންބަރު A274190. އަޅިން ޝަރީޢަތުގެ މަޖިލީހާ މި ގުޅުނީ އަޅިމެންގެ އޮފީހުން. މި މައްސަލާގަ މި މަހުގެ 14 ވަނަ ދުވަހު ބޭއްވުނު އަޑުއެހުމުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފް ހުށަހަޅާ އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ޖަވާބުގަ ވެސް ފާހަގަކުރަން ބޭނުންފުޅުވާ ކަންކަން ފާހަގަކުރައްވާފަ ވަނީ. މިއަދު އިސްތިއުނާފް ކުރާ ފަރާތަށް ޖަވާބާ ގުޅިގެން ކަމެއް ފާހަގަކުރައްވަން އޮތްނަމަ، ފުރަތަމަ އެ ފުރުސަތު އަރުވާނަން. ކުރިއަށް ގެންގޮސްދެއްވާ. ދެން އިސްތިއުނާފްގަ ކުރިން މިދެންނެވި އިސްތިއުނާފް ހުށަހަޅުއްވަމުން ފާހަގަކުރެއްވި ކަންކަން އިތުރަށް ތަކުރާރު ނުވާނެ ގޮތަކަށް ވީހާވެސް ހުލާސާކޮށް، ޖަވާބުގަ އެ ފަރާތުން ފާހަގަކުރެއްވި ކަންކަމާ ގުޅޭ ގޮތުން ކަމެއް ފާހަގަކުރައްވަން އޮތްނަމަ، އެގޮތަށް ފޯކަސް ކުރައްވައިގެން ކުރިއަށް ގެންދެވުން ޝަރީޢަތުން އެދެނީ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މީރާގެ ފަރާތުން އަޅިން މުޖީބާ މުޙައްމަދު. އަޅިމެންގެ އިސްތިއުނާފީ ނުކްތާއަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދެއްވި ޖަވާބަށް ބަލާއިރު، މައިގަނޑު ދެ ގާނޫނީ ނުކްތާގެ މައްޗަށް އެފަރާތުގެ ޖަވާބު މި ބިނާވަނީ. އެއީ މި މައްސަލަ ނިންމުމުގަ ހައިކޯޓްގެ މައިނާ މައްސަލަ ތަތްބީޤު ކުރުމާ ގުޅިގެން ފާހަގަކުރި ކަންކަމުގެ އިތުރުން، CDLHT އަދި ސެންކްޗުއަރީ މައްސަލައާ ހަވާލާދީ އެފަރާތުން ފާހަގަކޮށްފަވާ ކަންކަން. އެހެންވީމަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދެއްވި ޖަވާބާ ގުޅިގެން އަޅިމެންގެ ފަރާތުން ފާހަގަކުރި ކަންކަން ވެސް ހަމަ މި ދެ ބަޔަށް ވަކިވަކިން އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. އެގޮތުން، ހައިކޯޓްގެ މައިނާ މައްސަލަ، މި މައްސަލަ ތަތްބީޤު ނުކުރެވޭނެ ކަމަށް އަޅިމެން ދެކޭ ސަބަބުތައް އަޅިމެންގެ އިސްތިއުނާފް ހުށައެޅިއިރު ވަރަށް ތަފްސީލްކޮށް އަޅުގަނޑު ބަޔާންކޮށްދޭނެ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި ބަޔާން ކުރަނީ ހައިކޯޓްގެ ދިރާގު މައްސަލަޔާ ހަވާލާދީ އެ މައްސަލާގަ ކަނޑައަޅާފަވާ އުސޫލަށް ބަލާއިރު، ޓްރައިބިއުނަލުން މި މައްސަލަ ނިންމުމުގަ މައިނާ މައްސަލަޔާ ހަވާލާދީ ނިންމާފައި ނިންމުން ރަނގަޅު ކަމަށް. އަދި އެފަރާތުން ހަމަ މި ނުކްތާ ގުޅިގެން ބަހުސް ކުރެއްވިއިރު، ދިރާގު މައްސަލާގެ 28 ވަނަ ޕެރެގްރާފަށް ވެސް ހަވާލާ ދެއްވި. އެ ޕެރެގްރާފުން އަޅިމެންނަށް މި އިނގެނީ މައްސަލައެއްގެ މައްޗަށް އެހެން މައްސަލައެއްގަ ކަނޑައަޅާފަވާ އުސޫލެއް ތަތްބީޤު ކުރާނަމަ، ދެ މައްސަލާގެ ވެސް ހަމަ ވާޤިޢާތައް އެއްގޮތް ވާން ޖެހޭނެކަން. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދެއްވި ޖަވާބުން އަޅިމެންނަށް ދޭހަވީ ހައިކޯޓްގެ މައިނާ މައްސަލާގަ ހަމަ ހުސޫމާތު އުފެދިގެން އުޅުނީ ގުޅުންހުރި ފަރާތްތަކުން ވެފަވާ ލޯންގެ މުއާމަލާތަކާ ގުޅިގެން ކަމަށް ވީމަ، މި މައްސަލާގެ މައްޗަށް އެ މައްސަލަ ތަތްބީޤު ކުރެވޭނެ ކަމަށް އެފަރާތުން ދެކޭކަން. އަޅިމެންގެ އިސްތިއުނާފްގަ ވަރަށް ތަފްސީލްކޮށް ކިޔާދިނެ މި ދެ މައްސަލާގެ ވާޤިޢާތައް މި ތަފާތު ވަނީ ކިހިނެއްކަން. ހައިކޯޓްގެ މައިނާ މައްސަލާގަ އޮތް ހުސޫމާތަކީ ލޯނެއްތޯ ނޫނިޔާމު އިކުއިޓީއެއްތޯ އޮތް ހުސޫމާތް. އެއާ ހިލާފަށް މި މައްސަލާގަ މި ހިމެނެނީ ލޯނެއް ކަމާ މެދު މި މައްސަލާގެ ހަސްމުންގެ މެދުގަ ނެތް ދެބަސްވުމެއް. މައިނާ މައްސަލާގެ އެންމެ ފުރަތަމަ ކަމަކަށް ލޯނެއް ކަމަށް ޔަގީންވުމުގެ ކުރިން އިންޓްރެސްޓުގެ ގޮތުގަ ވަކި އަދަދެއް އުނިކުރެވޭނެ ކަމާ މެދު ވެސް ދެބަސްވުން އޮތް. އެ މައްސަލާގަ އަޅިމެންގެ ނިންމުމަކީ ބީޕީޑީ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ކާފްގެ ދަށުން އެ މުއާމަލާތް ޑިސްރިގާޑް ކުރުން، ޓެކްސް ބިނާ ކުރެވޭ ފައިދާ ހިސާބު ކުރުމުގަ އުނި ނުކުރެވޭނެ، ނުހިމެނޭނެ މުއާމަލާތެއް ކަމުގަ ކަނޑައެޅުން. އެއާ ހިލާފަށް މި މައްސަލާގަ މުއާމަލާތަކީ ލޯނެއް. އެހެންވީމަ އިންޓްރެސްޓުގެ ގޮތުގަ ވަކި އަދަދެއް އުނި ކުރެވޭނެ ކަމުގަ ނެތް ދެބަސްވުމެއް. ހުސޫމާތް އުފެދިފަވާ މުއާމަލާތް މި ހިނގާފަ ވަނީ ގުޅުންހުރި ފަރާތްތަކެއްގެ މެދުގަ. މިކަމަކާ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވެސް އެއްވެސް ކަހަލަ ހިލާފުވުމެއް ނެތް. މިއާ ހިސާބުން މި ދެ މައްސަލާގެ ވާޤިޢާތައް ތަފާތުވާ ގޮތް ސާފުވެއްޖެ ކަންނޭނގެ. ގުޅުންހުރި ފަރާތްތަކަކުން މި ކުރާ މުއާމަލާތްތަކާ ގުޅިގެން އަމަލު ކުރުމުގަ ބީޕީޑީ ގާނޫނުގެ 29 ވަނަ މާއްދާ އެކަހެރިއަށް ނުކުރެވޭނެކަން ވަރަށް ސާފުކޮށް އެނގެން އޮވޭ. ހުސޫމާތް އުފެދިފަވާ މި މައްސަލާގަ މުއާމަލާތް އަޅިމެން މައިނާ މައްސަލާގަ އެވާ ފަދައިން ބީޕީޑީ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ކާފާ ހަވާލާދީ ޑިސްއަލޯ ކުރީކީ ނޫން. ބީޕީޑީ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ޅަވިޔަނީގެ ދަށުން އާމްސް-ދެންތައް މި ގެނައީ. 29 ވަނަ މާއްދާގެ ޅަވިޔަންޏަކީ މައިނާ މައްސަލާގަ އޮތް ހުސޫމާތެއް ނޫން. އެހެންވެގެން އަޅިމެން މި ދަންނަވަނީ އަޅިމެންގެ ނިންމުން 29 ވަނަ މާއްދާގެ ޅަވިޔަނީގެ ދަށުން ނިންމާފަ އޮއްވާ ޓްރައިބިއުނަލުން އެ މާއްދާގަވާ އުސޫލަށް ރިއާޔަތް ނުކޮށް، މައިނާ މައްސަލަ ތަތްބީޤުކޮށް ނިންމާފަ މިއޮތް ނިންމުން ރަނގަޅު ނޫން ކަމަށް. ވައިނާ މައްސަލާގަ ބީޕީޑީ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ޅަވިޔަންޏާ ގުޅިގެން ހުސޫމާތެއް ނެތީމަ، އެ މައްސަލާގެ ނިންމުން މި މައްސަލަ ތަތްބީޤު ނުކުރެވޭނެކަން. އެ މައްސަލާގެ ހުސޫމާތް އުފެދިފަވަނީ ލޯނެއްތޯ ނޫނިޔާމު އިކުއިޓީއެއްތޯ ގުޅިގެން ކަމަށްވެފަ، މި މައްސަލާގެ ހުސޫމާތް އުފެދިގެން މި އުޅެނީ އާމްސް ލެންތް ރޭޓަކީ ކޮބައިކަމާ މެދުގަ. ދެން ހަމަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވެސް ހަވާލާ ދެއްވި މައިނާ މައްސަލާގެ 23 ވަނަ ޕެރެގްރާފަށް. އެ ޕެރެގްރާފްގަ ބަޔާންވެގެނެއް ނުވޭ ލޯނަކަށް ވެއްޖެޔާމު ފުރިހަމަ 6% އިންޓްރެސްޓުގެ ގޮތުގަ އުނިކުރެވެން ޖެހޭނެ ކަމަކަށް. އެ ޕެރެގްރާފްގަ ބަޔާންވެގެން މި ވަނީ ބީޕީޑީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ 5 ވަނަ ނަންބަރުގެ ދަށުން އިންޓްރެސްޓު އުނިކުރުމުގެ ކުރިން އެ އިންޓްރެސްޓު ކަނޑައަޅާފަ މި ވަނީ ހަގީގަތުގަ ވެސް ލޯންގެ މުއާމަލާތަކުންތޯ ދެނެގަންނަން ޖެހޭނެ ކަމަށް، ބަލަން ޖެހޭނެ ކަމުގަ ކަނޑައަޅުއްވާފަ. އެފަރާތުން މި ބަޔާން ކުރަނީ ލޯނަކަށްވީމަ ބީޕީޑީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ 5 ވަނަ ނަންބަރު ކަމަށް އެޕްލައި ކުރަން މި ޖެހެނީ. އަދި އެ މާއްދާގަ ކަނޑައަޅާފައިވާ އުސޫލުން އިންޓްރެސްޓުގެ ގޮތުގަ ފުރިހަމަ 6% އުނިކުރުން ލިބުމަކީ އެފަރާތުގެ ހައްގެއް ކަމަށް މި ބަޔާން ކުރަނީ. އެފަރާތުން ދެއްވި ޖަވާބުން އަޅުގަނޑަށް ދޭހަވީ ލޯނަކަށް ވިއްޔާ އެހެން އެއްވެސް ކަމަކަށް ބެލުމެއް ނެތި ތަތްބީޤު ކުރަން މި ޖެހެނީ ބީޕީޑީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ 5 ވަނަ ނަންބަރުކަން. އަދި އެ މާއްދާގެ ބެނެފިޓް އެފަރާތަށް ލިބެން ޖެހޭނެކަން އެއީ ގުޅުންހުރި ފަރާތްތަކަކުން ކޮށްފައިވާ އާމްސް ލެންތް މުއާމަލާތެއް ނޫން ކަމުގަ ވީނަމަވެސް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ބީޕީޑީ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ބޭނުން ނެތިގެން މިދަނީ. ގުޅުންހުރި ފަރާތްތަކަށް ހާއްސަ މާއްދާއެއް ގާނޫނުގަ ހިމަނާ އުސޫލުތަކެއް ބަޔާންކުރުމުގެ ބޭނުމެއް ނެތް. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހަވާލާ ދެއްވި ސީރިއަލް އެޗްޑީ މައްސަލާގަ ވެސް ކަނޑައަޅާފައިވާ އުސޫލަކީ، ބީޕީޑީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ 5 ވަނަ ނަންބަރާ އެކީގަ އެ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ކާފް ކިޔަން ޖެހޭނެކަން. އެހެންވީމަ އެ ގަޒިއްޔާ ބެލީމަ އަޅުގަނޑަށް އެބަ އިފްތިރާޟް ކުރެވޭ، 11 ވަނަ މާއްދާގެ ހާގެ 5 ވަނަ ނަންބަރުގަ ބަޔާންކުރާ އިންޓްރެސްޓު އުނިކުރުމުގެ ކުރިން އެ އިންޓްރެސްޓު ކަނޑައަޅާފަ މި ވަނީ 29 ވަނަ މާއްދާގެ ޅަވިޔަނީގަ މި ކަނޑައަޅާފައިވާ އާމްސް ލެންތް އުސޫލުގަތޯ ދެނެގަތުމަށްވެސް. ސުޕްރީމް ކޯޓުގެ އަތަމާ މެރިން މައްސަލާގަ ވެސް ހަމަ ކަނޑައަޅާފައިވާ އުސޫލަކީ އެއްރޮއްޗަކުން ގާނޫނު ކިޔުމުގެ އުސޫލު. އެހެންވީމަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ބަޔާންކުރާ ގޮތަށް ގުޅުންހުރި ފަރާތްތަކުން ކޮށްފައިވާ މުއާމަލާތަކާ ގުޅިގެން އުނިކުރެވެނީ އިންޓްރެސްޓުގެ ކިހާ މިންވަރެއްތޯ ދެނެގަތުމުގަ ބީޕީޑީ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ޅަވިޔަނި އެކަހިރިއެއް ނުކުރެވޭނެ. މުއާމަލާތް ހިނގާފަ ވަނީ އާމްސް ލެންތް އުސޫލުތަކާ އެއްގޮތަށްތޯ ދެނެގަނެ އެ އަދަދަށް ނިސްބަތްވާ އިންޓްރެސްޓް އުނިކުރުމުގެ ހުއްދަ މި ލިބެނީ އެ މާއްދާގެ ދަށުން. ދެން ހަމަ އެފަރާތުން ވަރަށް ބޮޑަށް ސްޓްރެސް ކުރެއްވި ލޯނެއް ކަމަށް ވަންޏާމު، ބީޕީޑީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ 5 ވަނަ ނަންބަރުގެ ދަށުން 6% އިންޓްރެސްޓުގެ ގޮތުގަ އުނިކުރުމަކީ އެފަރާތުގެ ހައްގެއް ކަމަށް. އެފަރާތުން ބަޔާންކުރީ އެ ހައްގު ގެއްލޭ ގޮތަށޭ މީރާއިން އަމަލުކޮށްފަ މި ވަނީ. ލޯނާ ގުޅިގެން އިންޓްރެސްޓް މި އުނިކުރެވެނީ ބީޕީޑީ ގާނޫނުގަ ކަނޑައަޅާފައިވާ އުސޫލުތަކާ އެއްގޮތަށް. ގުޅުން ހުރި ފަރާތުގެ މެދުގަ ކުރެވޭ މުއާމަލާތްތައް ހުންނަން މި ޖެހެނީ އާމްސް ލެންތް އުސޫލުތަކާ އެއްގޮތަށް. ގާނޫނުން ހައްގު މި ލިބިދެނީ އާމްސް ލެންތަށް ވާ އިންޓްރެސްޓު އުނިކުރުމުގެ ހައްގު. މިހާ ހިސާބަށް އައިރު އެއްވެސް މައްސަލައެއްގަ 6%އަކީ އާމްސް ލެންތް އިންޓްރެސްޓް ރޭޓެކޭ ބަޔާންކޮށްފައެއް ނުވޭ އަޅުމެންގެ އެނގުމަކުން. ގުޅުމެއް ނެތް ފަރާތެއްގެ އަތުން 6%އަށްވުރެ ކުޑަ ރޭޓެއްގަ ލޯނު ލިބެން އޮތްނަމަ 29 ވަނަ މާއްދާގަ މި ބަޔާންކުރާ ގޮތަށް ގުޅުން ނެތް ފަރާތުގެ މެދުގަ އެ މުއާމަލާތް ހިނގާނެ އުސޫލަކީ އެއީ. އެހެންވީމަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ސުޕްރީމް ކޯޓްގެ މީޑިއާނެޓް މައްސަލަ ހަވާލާދީ ފާހަގަ ކުރައްވާފައިވާ ގޮތާ ހިލާފަށް މި މައްސަލާގަ އެފަރާތުގެ ހައްގެއް ގެއްލޭ ގޮތަށް މީރާއިން އަމަލުކޮށްފައެއް ނުވާނެ. ދެން ދެވަނަ ކަމަކަށް އެފަރާތުން ފާހަގަކޮށްފަ މިވަނީ ބަހުސްގެ ބޭނުމަށް ބީޕީޑީ ގާނޫނުގެ 29 ވަނަ މާއްދާ ތަތްބީޤު ކުރެވޭނެ ކަމަށް ބެލިނަމަވެސް، ހައިކޯޓްގެ ސީރިއަލް އެޗްޑީ އަދި ސެންޗުރީ މައްސަލަ ހަވާލާދީ މީރާއިން ހަދަން ޖެހޭ ކޮމްޕެރެބިލިޓީ އެނަލިސިސް ހަދާފަ ނުވާ ކަމަށް ބަލާ، އެކަމުގެ މައްޗަށް ބިނާކޮށް އެފަރާތުން ބަހުސް ކުރިއަށް ގެންދިޔައީ. އެއާ ގުޅިގެން އަޅު ފާހަގަކޮށްލާނަން މީ ގުޅުން ހުރި ފަރާތްތަކެއްގެ މެދުގަ ހިނގާފައިވާ މުއާމަލާތެއް ކަމުގަ ވާތީ، މި މުއާމަލާތުގެ މައްޗަށް 29 ވަނަ މާއްދާ ހިނގާނެ. މި މުއާމަލާތުގެ މައްޗަށް 29 ވަނަ މާއްދާ މި ހިނގަނީ ކިހިނެއްކަން މި މައްސަލާގެ މިހާ ހިސާބަށް އައިރު ވަރަށް ތަފްސީލްކޮށް ބަޔާންކޮށްދެވިފަ ވާތީ އަޅުގަނޑު އެ ބަހުސް ދެން ކުރިއަކަށް ނުގެންދާނަން. އަޅުން ފާހަގަކޮށްލާނަން ހަމަ 29 ވަނަ މާއްދާގަ މި ބަޔާންކުރާ ކަންކަން އެޕްލައި ކުރުމުގަ އަޅުމެން ހަދަންޖެހޭ ކޮމްޕެރިޒަން ހަދާފަ ވާނެ. ޓްރައިބިއުނަލް މަރުހަލާގަ ސީދާ ސީރިއަލް އެޗްޑީ މައްސަލަ ހަވާލާދީ ކޮމްޕެރިޒަން ހަދަން ޖެހޭ ކަމަށް ބަޔާންކޮށްފަ ނުވި ނަމަވެސް، ކޮމްޕެރިޒަން ހެދުމާ ގުޅިގެން އެ މަރުހަލާގަ ވެސް ހަމަ ބަހުސް ކުރެވުނު. އެ މަރުހަލާގަ ވެސް އަޅުމެން ކޮމްޕެރިޒަން ހަދާ ބަލަންވާ ކަންކަމަށް ބެލުމަށް ފަހު އާމްސް ލެންތު ރޭޓް ކަނޑައަޅާފަ ވާ ކަމަށް ބަޔާންކޮށްދީފަ ވާނެ. މިގޮތުން އަޅުމެން ބޭނުންކޮށްފަ ވާނީ އެމްއެޗްއީ އަދި އެޗްއެސްބީސީއާ ދެމެދު ކަނޑައަޅާފައިވާ އިންޓްރެސްޓް ރޭޓު. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ތަކުރާރުކޮށް ޖަވާބު ހުށަހެޅިއިރު ބަޔާންކުރި އެމްއެޗްއީ އަދި އެޗްއެސްބީސީއާ ދެމެދު ވެވުނު މުއާމަލާތަކީ ހުސޫމާތް އުފެދިފައިވާ މުއާމަލާތާ ގުޅުމެއް ނެތް މުއާމަލާތެއް ކަމުގަ. އަޅުގަނޑަކަށް ހަގީގަތުގަ ސާފެއް ނުވޭ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ މުއާމަލާތް މި މުއާމަލާތާ ގުޅުން ނެތް ކަމަށް މި ބަޔާންކުރާ ސަބަބެއް. Exactly the same transaction HSBC ބޭންކް މެދުވެރިކޮށް އެމްއެޗްއީން ޓްރާންޗް އޭގެ ގޮތުގަ 24 މިލިއަން އެމެރިކާ ޑޮލަރު ނެގި ބޭނުމަކީ ވެސް އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ދަރަނި އަދާކުރުމަށް، އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އެ ފައިސާ ލޯންގެ ގޮތުގަ ދޫކުރުމަށް. މިކަން އެޗްއެސްބީގެ އެގްރިމެންޓުން ހަމަ ވަރަށް ސާފުކޮށް އެނގެން އޮވޭ. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑަކަށް ސާފެއް ނުވޭ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެޗްއެސްބީސީގެ ލޯންގެ މުއާމަލާތް އިސްތިއުނާފް ކުރެވިފަ މިވާ މައްސަލާގަ މި ހިމެނޭ މުއާމަލާތާ ގުޅުމެއް ނެތްކަމަށް މި ބަޔާންކުރާ ސަބަބެއް. މި ދެ މުއާމަލާތަށް ބަލާއިރު ހަމައެކަނި މި ދެ މުއާމަލާތުގަ ހުރި ތަފާތެއް ކަމަށް ފާހަގަވާ މިއޮތް ކަމަކީ، އެއް މުއާމަލާތަކީ ކޮންޓްރޯލް ޓްރާންސެކްޝަނެއް، އަނެއް މުއާމަލާތަކީ އަންކޮންޓްރޯލް ޓްރާންސެކްޝަނެއް. އެޗްއެސްބީސީއަކީ އެމްއެޗްއީއާ ގުޅުމެއް ނެތް ފަރާތެއް. އެހެންވީމަ އެ މުއާމަލާތަކީ އަންކޮންޓްރޯލް ޓްރާންސެކްޝަނެއް. އެއާ ހިލާފަށް އެމްއެޗްއީއާ އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ ގުޅުން ހުރި ދެ ފަރާތް. އެހެންވީމަ މި މުއާމަލާތަކީ ކޮންޓްރޯލް ޓްރާންސެކްޝަނެއް. އަޅުމެންގެ އިސްތިއުނާފް ފޯމް ހުށަހެޅިއިރުވެސް އަޅުގަނޑު ފާހަގަކުރިން އެޗްއެސްބީސީ ލޯންގެ ގެރެންޓާއަކީ މައިނާ ކަމަށް. މައިނާއަކީ އެމްއެޗްއީގެ ވެސް އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ވެސް ޕޭރެންޓް ކޮމްޕެނީ. އަޅުމެން މި މުއާމަލާތުގެ އާމްސް ލެންތު ރޭޓަކީ އެޗްއެސްބީސީ ރޭޓް ކަމުގަ ކަނޑައެޅި އިރު، އެޗްއެސްބީގެ މުއާމަލާތް އެއީ އަޅުމެން ބޭނުންކުރި ކޮމްޕެރަބަލްއަކީ. އެއީ އިންޓާނަލް ކޮމްޕެރަބަލްއެއް. އެ ކޮމްޕެރަބަލް ބޭނުން ކުރިއިރު އަޅުމެން ބެލިން ދެ ލޯންގެ މަޤްޞަދަށް، ދެ ލޯންގެ މުއާމަލާތް ހިނގާފައިވާ ވަގުތަށް އަދި ލޯންގެ ކަރަންސީ މިފަދަ ފެކްޓަރސްތަކެއް. މިގޮތުން މި ދެ ލޯންގެ މަޤްޞަދަކީ ވެސް ހަމަ އެއް މަޤްޞަދެއް. އެޗްއެސްބީސީ ލޯންގެ ޓްރޭންޗް އޭގަ މި ބަޔާންކުރާ ބައިގެ މަޤްޞަދަކީ ހަމަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ދަރަނިތައް އަދާކުރުމަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ލޯނު ދިނުން. އެޗްއެސްބީސީގެ ލޯނު ނެގިތާ 5 ދުވަސް ފަހުން އެބައި މި އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ލޯންގެ ގޮތުގަ މި ދެނީ ހަމަ exactly the same purpose, the same amount، 24 މިލިއަން އެމެރިކާ ޑޮލަރު އިތުރު ލޯނެއް މި ދިނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް. ތަފާތަކީ ހަމައެކަނި އިންޓްރެސްޓް ރޭޓް. އިސްތިއުނާފް ކުރައްވާ ފަރާތް ވިދާޅު ދެއްވަ ބައްލަވާ އެއީ ކޮން އިންޓްރެސްޓް ރޭޓެއްތޯ؟ އާދެ، އެޗްއެސްބީސީގަ އަންކޮންޓްރޯލް ޓްރާންސެކްޝަން އެއީ އެޗްއެސްބީސީއާ އެމްއެޗްއީއާ ދެމެދު އެ ލޯނުގަ މި ހިމެނެނީ އިންޓްރެސްޓް ރޭޓްގެ ގޮތުގަ 3.788%. މީރާއިން ގަބޫލު ކުރައްވާ ގޮތުގަ މި ޓްރާންސެކްޝަންގަ ހިނގާނެ އިންޓްރެސްޓް ރޭޓަކީ ކޮބައިތޯ އާމްސް ލެންތް ބަލައިގެން؟ އަޅުމެން ބެލުމުން އަޅުމެންނަށް އަސްލު އަޅުގަނޑު އެބައި ކުރިއަށް މި ގެންދަނީ. އަޅުގަނޑު ކުރިއަށް ގެންދަންތޯ؟ އޭރުން ފަނޑިޔާރުގެ ހަމަ ޖަވާބު ލިބޭ ގޮތަށް އަޅުގަނޑަށް ކުރިއަށް ގެންދެވޭނެ. އަދި ކުރިއަށް ގެންގޮސްދެއްވަ. އާދެ. އަންކޮންޓްރޯލް ޓްރާންސެކްޝަންގަ މި އިންނަނީ އިންޓްރެސްޓް ރޭޓްގެ ގޮތުގަ 3.788%. ކޮންޓްރޯލް ޓްރާންސެކްޝަންގަ މި އިންނަނީ ގާނޫނު ހުއްދަކުރާ އެންމެ ބޮޑު މިންވަރު، އެއީ 6%. ވީއިރު އެޗްއެސްބީސީ ލޯންގެ ގެރެންޓާއަކީ ހަމަ މައިނާ، މައިނާއަކީ މި ހުރިހާ ކުންފުނިތަކުގެ ޕޭރެންޓް ކޮމްޕެނީ. އަޅުގަނޑު ހަގީގަތުގަ ވަރަށް ސުވާލު އުފެދޭ، އެމްއެޗްއީ މެދުވެރިކޮށް މި ފަންޑިން ހޯދާފަ ވަކިން އަނެއްކާ ލޯންގެ ގޮތުގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް މި ލޯން ދޫކޮށްފަ އޮންނާތީވެސް. އެހެންވީމަ އެޗްއެސްބީސީގެ ރޭޓަކީ މި މައްސަލާގަ އާމްސް ލެންތު ރޭޓް ކަމުގަ އަޅުމެން ކަނޑައެޅި ސަބަބުތަކާ އަޅުމެންގެ ކޮމްޕެއާ ކޮށްފައިވާ ގޮތުގެ ޑީޓެއިލްސް ހަމަ ވަރަށް ތަފްސީލްކޮށް އަޅުގަނޑުމެންގެ އޮޑިޓް ރިޕޯޓުން އެނގެން އޮންނާނެ. އޮޑިޓް ރިޕޯޓްގެ ޕޭޖް 11ގަ މި ޓްރާންސެކްޝަން ކިޔާދީފަވާނެ. ޕޭޖް 12ގަ ކޮންޑިޝަންސްތައް ތަފްސީލް ކޮށްދީފަވާނެ. އަދި ޕޭޖް 13ގެ ނޯޓް 3ގެ ދަށުން ރިސްކުތަކަކީ ކޮބައިކަން ބަޔާންކޮށްދީފަވާނެ. އެހެންވީމަ އެޗްއެސްބީސީގެ ރޭޓަކީ މި މުއާމަލާތުގެ އާމްސް ލެންތު ރޭޓް ކަމުގަ އަޅުމެން ފަރާތުން ކަނޑައަޅާފަ މިވަނީ ބަލަންވާ ކަންކަން ބަލާފަ. މި މައްސަލާގެ ތެރެއިން އަޅުގަނޑަށް ލިބެން އޮތް ހަމަ އެގްޒެކްޓްލީ ދަ ސޭމް ޓްރާންސެކްޝަން ގުޅުން ނެތް ފަރާތެއްގެ މެދުގަ ހިނގާފަ އޮތްތަން. އެއީ އަންކޮންޓްރޯލް ޓްރާންސެކްޝަނެއް ކަމަށް ވީމަ އެބަ އެނގޭ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް 6%އަށްވުރެ ދަށް އިންޓްރެސްޓް ރޭޓްގަ ހަމަ އެ މަޤްޞަދުގަ އެ އަދަދުގެ ލޯނެއް ހޯދުމުގެ ފުރުސަތު އެބައޮތްކަން. ގާނޫނުގަ މި ބަޔާންކުރާ އުނިކުރުންތައް ހޯދަން މި ޖެހެނީ ގާނޫނީ އިމުގެ ތެރެއިން. ދެން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ބަޔާންކުރި އެމްއެޗްއީގެ ފައިދާއަކީ އިންޓްރެސްޓުން ފައިދާ ހޯދުން ކަމަށް މީރާއިން ބަޔާންކޮށް، ލޯނެއް މި ނަގާ ސޭމް އިންޓްރެސްޓް ރޭޓްގަ އެ ލޯން އެހެން ފަރާތަކަށް ދޭނެ ކަމަކީ ގަބޫލުކުރެވޭ ކަމެއް ނޫންކަން. މި ސުވާލުގެ ޖަވާބުވެސް ހަމަ އަޅުގަނޑުގެ އިސްތިއުނާފް ހުށައެޅިއިރު އަޅުގަނޑު ވަރަށް ތަފްސީލްކޮށް ދިނިން. މި މުއާމަލާތް ހިނގާފަ މިވަނީ ގުޅުން ހުރި ފަރާތްތަކެއްގެ މެދުގަ. މާނައަކީ އެފަރާތަށް ކޮންޓްރޯލް ކުރެވޭނެޔޭ މި މުއާމަލާތާ ގުޅުން ހުރި ކަންކަން. އެންމެ ފުރަތަމަ އިނީޝަލް ލޯންގެ ޕާޕަސްއަށް ބަލާނަމަވެސް އެމްއެޗްއީން މި އެޗްއެސްބީސީ މެދުވެރިކޮށް މިނެގި ލޯންގެ ޓްރޭންޗް އޭގެ މަޤްޞަދަކީ ވެސް ހަމަ އެބައި އިސްތިއުނާފް ރައްދުވާ ޔޫޓޯޕިއާއަށް ދިނުން. އެމްއެޗްއީން މި ލޯން މި ނަގަނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ދިނުމުގެ މަޤްޞަދުގަ. ނަގާއިރު އެބައި އެބަ ލިބޭ ލައިބޯ ޕްލަސް 2%ގަ. އެ ލޯންގެ ގެރެންޓީއަކީ މައިނާ، މައިނާއަކީ ހަމަ ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތާ އެމްއެޗްއީގެ ޕޭރެންޓް ކޮމްޕެނީ. އެމްއެޗްއީން އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އަނެއްކާ ލޯނެއްގެ ގޮތުގަ އެބައި ދޭއިރު ފައިދާއެއް ލާ ހާލަތުގަ ވެސް ހަމަ ރީޒަނަބަލް އެމައުންޓެއް އިތުރު ކުރިނަމަ އޭގަ މައްސަލައެއް ނެތް. އެކަމަކު އިންޓްރެސްޓް ރޭޓް ގޮތުގަ ޖަހާފަ މި އޮންނަނީ އެންމެ ބޮޑު މިންވަރު. ގުޅުން ހުރި ފަރާތެއްގެ ދަރަނި އަދާކުރުމުގެ މަޤްޞަދުގަ އެފަރާތަކަށް ނަގާދޭ ލޯނެއް މާ ކުޑަ އިންޓްރެސްޓް ރޭޓެއްގަ ލިބުމުން ގުޅުން ހުރި އެފަރާތަށް ހަމަ އެގްޒެކްޓްލީ ދަ ސޭމް އެމައުންޓް ޑަބަލް އިންޓްރެސްޓް ރޭޓްގަ ދިނުމުން އެއީ އާމްސް ލެންތް ކަމުގަ ގަބޫލުކުރަން ދަތި އަޅުގަނޑަށް. އަޅުގަނޑު އުއްމީދުކުރަން ފަނޑިޔާރު ކުރި ސުވާލުގެ ޖަވާބު ވެސް ހަމަ ލިބިގެން ދިޔަ ކަމަށް އަޅުގަނޑު މި ފާހަގަކުރި ކަންކަމުގެ ތެރެއިން. މީ އެފަރާތުން ހުށަހެޅި ޖަވާބާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކުރަން ހުރި ކަންކަމަކީ. އާދެ، އެ ފާހަގަކުރެއްވި ކަންކަމާ ގުޅިގެން ކަމެއް ފާހަގަކުރައްވަން އޮތްނަމަ ފުރުސަތު އަރުވާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގެ މަފްހޫމް ބޭފުޅުން އަޅުގަނޑުމެންގެ ޖަވާބުގަ ތަފްސީލްކޮށް ނުކުތާތައް އަޅުގަނޑު ފާހަގަކޮށްފަވާތީ ހަމަ ހުލާސާކޮށް، އެކަންކަން އަދި މީރާއިން މިއަދު ދިން ޖަވާބާ ގުޅިގެން އަޅުގަނޑުމެން ފާހަގަކޮށްލާ ބައެއް ކަންކަން އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ފުރަތަމަ ކަމަކަށް، މި މައްސަލާގަ މީރާގެ އިސްތިއުނާފުގަ މި ޓެކްސް އަޕީލް ޓްރައިބިއުނަލުން މައިނާ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ މައިނާ މައްސަލަ ތަތުބީޤުކޮށްފަ އޮތީ ގޯސްކޮށް ކަމަށް ބަޔާންކޮށް ފާހަގަކުރި ނުކުތާތަކަށް އަޅުގަނޑުމެން ހަމަ ތަފްސީލްކޮށް ފާހަގަކޮށްފަވާނެ މައިނާ މައްސަލަޔާ މި މައްސަލާގައި އޮތް ހުސޫމާތަކީ، ގުޅުން ހުރި ފަރާތްތަކެއް އަތުން ނަގާފައިވާ ލޯން އިންޓްރެސްޓްގެ މުއާމަލާތަކީ ބީބީޓީ ގާނޫނުގެ މި ޓެކްސް ބިނާކުރެވޭ ފައިދާ ހިސާބު ކުރުމުގަ އުނި ނުކުރެވޭނެ ހަރަދެއް ކަމަށް ބުނެ މީރާއިން ބީބީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާ ތަތުބީޤުކޮށްފަވާތީ އުފެދުނު ހުސޫމާތެއްކަން. އެހެންވީމަ އެ ދެ މައްސަލާގަ ހުރި ވާޤިޢާތަކާއި އެ މައްސަލާގަ ކަން ހިނގާފައިވާ ގޮތާ ދެ މައްސަލާގެ މި ހުރި ފެކްޓްސްތަކަށް ބަލާއިރު، މި އެއް ހަރަދަކާ ގުޅިގެން ގާނޫނުގެ މާއްދާއެއް ތަތުބީޤުކޮށް މީރާއިން މި ނިންމާފައިވާ ނިންމުމުގަ އުފެދުނު ހުސޫމާތެއްގަ ކަނޑައަޅާފައިވާ ކަނޑައެޅުން ދިވެހިރާއްޖޭގެ ޓެކްސް އަޕީލް ޓްރައިބިއުނަލްއިން އެ މައްސަލާގަ ތަތުބީޤުކޮށްފަ މި ވަނީ މި މީރާ ދިރާގު މައްސަލާގަ ކަނޑައެޅިފައި އުސޫލާ އެއްގޮތަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މި މައްސަލާގަ ހިމެނޭ ލޯނަކީ، މި މައްސަލާގަ ހުސޫމާތު އުފެދިފަ މި މުއާމަލާތަކީ ލޯނެއްކަން އެ ހަމަ މީރާއިން އެއްބަސްވާ ކަމެއް. މީރާއިން މީރާގެ އިސްތިއުނާފު ހުށަހެޅުމުގަ އަދި މިއަދުގެ އަޑުއެހުމުގަ ހަމަ ފާހަގަކޮށްފި. މި ލޯނެއްކަމާ މެދު ދެބަސްވުމެއް ނެތްކަން. މި ލޯނެއް ކަމަށް ވާއިރު އަދި މި ލޯނަކީ މި އިސްތިއުނާފު ރައްދުވާ ފަރާތުން އާމްދަނީ ހޯދުމުގެ ބޭނުމުގަ ނަގާފައިވާ ލޯނެއްކަން ވެސް މީރާއިން އިއުތިރާޒް ކުރާ ކަމެއް ނޫން. އެހެންވީމަ ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ ފަހެއްގަ މި ބުނާ، އަދި ހާއްސަކޮށް ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ ފަހެއްގަ މި ބަޔާން ކުރާ މި މީރާއިން ގަބޫލުކުރާ މި ބޭންކަކުން ނުވަތަ މާލީ އިދާރާއަކުން ނޫން ފަރާތަކުން ނަގާފައިވާ ލޯނެއް ކަމާ މެދުވެސް މީރާގެ އިއުތިރާޒެއް ނެތް. މީރާއިން ކަމަކަށް މި ދެބަސް ނުވޭ. އެހެންވީމަ ހަގީގަތުގަ މި ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ ފަހެއްގަ މި ބުނާ މި ހުރިހާ އުންސުރުތައް ވެސް މި މައްސަލާގަ ފުރިހަމަ ވާން އެބަ. އެހެންވީމަ އެއީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ ފަހެއްގެ ދަށުން މި އުނިކުރުމުގެ ހައްގު އަޅުގަނޑުމެންގެ މުވައްކިލަށް ލިބިގެންވާ މި އިންޓްރެސްޓެއް ކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މި މައްސަލާގަ މި މީރާއިން މި އަޅުގަނޑުމެން ހަމަ މި ފާހަގަކޮށްފަ ވާނެ މި މީރާއިން މި ބުނާ ގޮތަށް ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާ ތަތުބީޤު ކުރާ ކަމުގަ ވާނަމަ އަމަލު ކުރަންޖެހޭ ގޮތަކީ ކޮބާކަން. އަޅުގަނޑުމެން ހަމަ ފެށުނީއްސުރެ މި މައްސަލާގަ މި ހުރިހާ މަރުހަލާގައިވެސް މި ފާހަގަކުރަމުން ދަނީ މި މުއާމަލާތުގެ މައްޗަށް ތަތުބީޤު ކުރަންޖެހެނީ ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ ފަސްވަނަ ނަންބަރުކަން. އަދި އެ މާއްދާގައި ބަޔާންކޮށްފައިވާ ގޮތާ އެއްގޮތަށް އަޅުގަނޑުމެންނަށް 6 ޕަސެންޓް އިންޓްރެސްޓްގަ މި މުއާމަލާތުން އިންޓްރެސްޓް އުނިކުރުމުގެ ހައްގު ލިބިގެންވާކަން. އަންޑަމަ މި ނުކުތާގަ މި އަޅުގަނޑުމެން ކުރިން ފާހަގަކޮށްފަ ނުވާކަން ފާހަގަކޮށްލަން. މި މުއާމަލާތް މީރާގެ ފަރާތުން ވޭ މީގެ ކުރިން 2013، 2014 ވަނަ އަހަރު ވެސް އޮޑިޓް ކޮށްފަ. ސޭމް، އެގްޒެކްޓް ސޭމް ޓްރާންސެކްޝަން، އެގްޒެކްޓް ސޭމް ޕާޓީސް، އެގްޒެކްޓް ސޭމް ލޯން، އެގްޒެކްޓް ސޭމް ޓާމްސް އެންޑް ކޮންޑިޝަންސް. އިއްޒަތްތެރި ފަނޑިޔާރުން، 2013، 2014 ވަނަ އަހަރުގެ މި ސޭމް ޓްރާންސެކްޝަން އެއް ޕާޓީސްތަކެއް ހިމެނޭ އެއް ލޯން އެއްބަސްވުމެއްގެ މާއްދާތައް އެއްގޮތް މި ޓްރާންސެކްޝަން، މި މުއާމަލާތް މީރާއިން އޮޑިޓް ކުރުމަށް ފަހު، އޭރު މީރާއިން މި އިންޓްރެސްޓް ރޭޓް 6 ޕަސެންޓަށް ވުރެ މަތީގަ ހުރީމަ 6 ޕަސެންޓަށް އިންޓްރެސްޓް ރޭޓް ތިރިކޮށްފަ މިވަނީ. 2013އާ 2017އާ ދޭތެރޭގަ މި މުއާމަލާތަކަށް، މި ލޯން އެއްބަސްވުމަކަށް، މި ލޯނުގެ ހުރި ޓާމްސް އެންޑް ކޮންޑިޝަންސްތަކަށް، މި ލޯނުގަ ހިމެނޭ ޕާޓީސްތަކަށް ބަދަލެއް އައިސްއެއް ނުވޭ. އެހެންވީމަ ހަގީގަތުގަ 2013އިން 2017އާ ދެމެދުގަ މި ލޯނަށް އެއްވެސް ކަމަކަށް، ލޯނުގެ އެއްވެސް މި މާއްދާއަކަށް ނޫނީ ޕާޓީސްއަކަށް ޓްރާންސެކްޝަނަށް ބަދަލެއް އައިސް ނެތްއިރު، މީރާއިން 2013ގަ، 2013، 2014ގެ އޮޑިޓްގަ 6 ޕަސެންޓާ ހިސާބަށް އިންޓްރެސްޓް އުނިކުރުމަށްފަހު، މި 2017ގެ އޮޑިޓްގަ މިހާ ތަފާތުކޮށް މީރާއިން އަމަލު ކުރަންވީ، އަމަލު ކުރި ކުރުމެއް މީރާއަށް ޖަސްޓިފައި ކޮށްދެވިފައެއް ނުވޭ، މީރާއަށް ބަޔާން ކޮށްދެވިފައެއް ނުވޭ. އެހެންވީމަ ހަމަ މި ފާހަގަކުރަނީ އަޅުގަނޑުމެން ފާހަގަކުރާ ގޮތަށް ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ ފަހެއް މި މުއާމަލާތަށް ތަތުބީޤުކޮށް، މި މުއާމަލާތުގެ ދަށު އިންޓްރެސްޓްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ މުވައްކިލަށް 6 ޕަސެންޓް އިންޓްރެސްޓް އުނިކުރެވޭނެ ކަމަށް. ދެން މީރާއިން އެ ބަޔާން ކުރާ ގޮތަށް ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާ ތަތުބީޤު ކުރެވޭނެ ކަމަށް، މި މުއާމަލާތުގެ މައްޗަށް ތަތުބީޤު ކުރެވޭނެ ކަމަށް ބަހުސްގެ ބޭނުމަށް ބެލި ނަމަވެސް، އަޅުގަނޑު ހަމަ ވަރަށް ތަފްސީލްކޮށް މި އެންމެ ފަހުން ބޭއްވުނު އަޑުއެހުމުގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މި ނުކުތާގަ މި ނިންމާފައިވާ ސީރިއަލް އެޗްޓީ ސެންޗަރީ ސޭންޑްސް 2021ގެ 274އިން 275 ވަނަ ގަޒިއްޔާގެ މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމި ނިންމުމުގަ ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާ ތަތުބީޤު ކުރުމާ ގުޅިގެން ފާހަގަކޮށްފަ ހުރި ކަންކަމަށް ވަރަށް ތަފްސީލްކޮށް ބަލާލާފަ ވާނެ. ފުރަތަމަ ކަމަކަށް ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާއަކީ އެ ގާނޫނުގެ ހަތަރުވަނަ ބާބުގަ ހިމެނޭ އެއީ ޓެކްސް ދެއްކުން އެއްކިބާ ވުމާ ގުޅޭ މާއްދާތައް އެކުލެވޭ ބާބުގަ ހިމެނޭ މާއްދާއަކަށް ވާއިރު، އެ ބާބުގަ ހިމެނޭ 29 ވަނަ މާއްދާ މީރާއިން މުއާމަލާތެއްގެ މައްޗަށް ތަތުބީޤު ކުރާކަށް ވާނަމަ، މީރާއިން ސާބިތުކޮށްދޭން އެބަ ޖެހޭ މި އެ މުއާމަލާތް ކޮށްފަވަނީ ޓެކްސް ދެއްކުން އެއްކިބާވުމުގެ ބޭނުމުގަ. މީގެ އިތުރުން ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާ މީރާއިން މުއާމަލާތެއްގެ މައްޗަށް ތަތުބީޤު ކުރާ ނަމަ، ސާބިތުކޮށްދޭން އެބަ ޖެހޭ ފުރަތަމަ ކަމަކަށް އެއީ ގުޅުން ނެތް ފަރާތެއްގެ މެދުގަ މެނުވީ ނުކުރާނެ ފަދަ މުއާމަލާތެއް ކަމަށް. އެފަދައިން ގުޅުން ނެތް ފަރާތެއްގެ މެދުގަ އެފަދަ މުއާމަލާތެއް ނުކުރާނެ ކަމަށް ވަންޏާމު، ދެން މި ބަލަން ޖެހެނީ އެއީ އާމްސް ލެންތް ޓާމްސްގަ ހިނގާފާ މުއާމަލާތެއްތޯ ނުވަތަ ނޫންތޯ. މީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ވަރަށް ތަފްސީލުކޮށް މިކަންކަން ކަނޑައަޅާފަވާ މައްސަލައެއް. ދެން އާމްސް ލެންތް ޓާމްސްގަ ހިނގާފާ މުއާމަލާތެއްތޯ ނުވަތަ ނޫންތޯ ބެލުމުގަ މީރާއިން ބަލަންޖެހޭ ކަންތައްތަކެއް ތަފްސީލް ކޮށްދެއްވާފަ އެބަވޭ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން. އެއީ ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއެއް ހަދަން ޖެހޭ ކަމާއި، ކޮންޓްރޯލް، މި ދެވަނަ ކަމަކަށް މި އެ މުއާމަލާތެއް އެކަށީގެންވާ ޓްރާންސްފަރ ޕްރައިސިން މެތަޑަކީ ކޮބާތޯ ބަލަންޖެހޭ ކަމާ، އަދި އެއީ އާމްސް ލެންތްގަ ހިނގާފާ މުއާމަލާތެއްތޯ ނުވަތަ ނޫންތޯ ބަލަންޖެހޭ ކަމާ. މީރާއިން މިކަންކަން ވަޒަން ކޮށްފައެއް ނުވޭ. މީރާއިން މިއަދުގެ އަޑުއެހުމުގަ މި ފާހަގަކޮށްފަ އެބަވޭ އެބޭފުޅުން ކޮމްޕެރިޒަނެއް ހަދާފަ ވާކަމަށް. މިހާތަނަކަށް އަޅުމެންގެ މުވައްކިލަކަށް މި ޓެކްސް، މި މައްސަލަ މި މީރާގެ އޮބްޖެކްޝަން މަރުހަލާ ނިމި، ހަގީގަތުގަ މީރާއިން ކޮމްޕެރިޒަނެއް ހަދާފަ ވާކަމުގަ ވާނަމަ، އެ ކޮމްޕެރިޒަނެއް އަޅުމެންގެ މުވައްކިލަށް އެބަ ފޯރުކޮށްދޭން ޖެހޭ މީރާގެ މި އޮޑިޓް ނިމުމާއެކު ނޫނިޔާމު މީރާއިން އަޅުމެންގެ އޮބްޖެކްޝަންގެ އެކަންކަން ފާހަގަ ކުރުމުން. އެހެންނަމަވެސް މި އަދާ ހިސާބަށް މި މައްސަލަ އައިރު މި ހުރިހާ މަރުހަލާތަކެއް ކަޑައްތު ކުރެވިގެން އޮބްޖެކްޝަން މަރުހަލާ، ޓެކްސް އަޕީލް ޓްރައިބިއުނަލް މަރުހަލާ، އަދި މިހާރު އަޅުމެން ހައިކޯޓް މަރުހަލާ ވެސް މީރާގެ ފަރާތަކުން ނެތް އަޅުމެންގެ މުވައްކިލަށް ހިއްސާކޮށްފަ މީރާއިން އެ ދަންނަވާ ހަދާފަވާ ކޮމްޕެރިޒަނަކީ ކޮބާކަން. އެހެންމަ ހަގީގަތުގަ އެފަދަ ކޮމްޕެރިޒަނެއް މީރާއިން ހަދާފައެއް ނުވޭ. އެފަދަ ކޮމްޕެރިޒަނެއް މީރާއިން ހެދިނަމަ އެކަން އަޅުމެންގެ މުވައްކިލަކަށް ހިއްސާކޮށްފައެއް ނުވޭ. މީރާއިން ކޮމްޕެރިޒަނެއް ހަދާފަ ވާކަމުގަ ވާނަމަ، އަޅުމެންގެ ފަރާތުން އޮބްޖެކްޝަން މަރުހަލާގަ ވެސް މި އާމްސް ލެންތް ޓާމްސްގަ ހިނގާފާ މުއާމަލާތެއް ކަމަށް މީރާއިން ނޫންކަމަށް މީރާއިން ބުނާ ބުނުމަށް އޮބްޖެކްޓް ކުރުމުން އާމްސް ލެންތްގަ ހިނގާފާ މުއާމަލާތެއް ކަމަށް މީރާއިން ސާބިތުކޮށްދޭ، އެފަދަ ކޮމްޕެރިޒަނެއް ހަދާފަ ވާކަމުގަ ވާނަމަ، އެފަދަ ކޮމްޕެރިޒަނެއް އަޅުމެންނަށް ހިއްސާ ކުރަން ޖެހޭ، އަޅުމެންގެ މުވައްކިލާ ހިއްސާ ކުރަން ޖެހޭ އެ ކޮމްޕެރިޒަނެއް ހިއްސާކޮށްފައެއް ނުވޭ. ދެން މީރާއިން ފާހަގަކުރަނީ މި އިންޓާނަލް މި ކޮމްޕެރަބަލް މި ވާކަމަށް މި ދެ ލޯނުގެ މުއާމަލާ. ހަގީގަތުގަ މި އިސްތިއުނާފް ރައްދު މި އިންޓާނަލް ކޮމްޕެރަބަލް ވާނެ އިންޓްރެސްޓް ރޭޓެއް ކަމަށް ބެލެވޭނީ ވެސް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ފަރާތާ ގުޅުން ނެތް އެހެން ފަރާތަކާއެކު ހިނގާފަވާ މުއާމަލާތެއް ނަމަ. އެހެންވީމަ ހަގީގަތުގަ މީރާއިން މި ބޭނުންކޮށްފަ މިވަނީ މި މުއާމަލާތަށް މީރާއިން އާމްސް ލެންތް ރޭޓެއް ކަނޑައަޅާ ބޭނުންކޮށްފަ މިވަނީ އެޗްއެސްބީސީ މި އަތުން އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސިން ނަގާފަވާ ލޯނުގަ ކަނޑައަޅާފަވާ ރޭޓު. އެހެންމަ ހަގީގަތުގަ އެޗްއެސްބީސީގެ މި ލޯނުގަ ކަނޑައަޅާފަވާ މި ރޭޓަކީ އިސްތިއުނާފް މި ރައްދުވާ ފަރާތާ ގުޅުމެއް ނެތް އެހެން ފަރާތަކާއެކު ހިނގާފާ މުއާމަލާތަކަށް ވާތީ އެއީ އިންޓާނަލް މި ލޯނުގެ މުއާމަލާތުގެ ބޭނުމަށްޓަކާ އިންޓާނަލް ކޮމްޕެރިޒަނެއް ކުރަން. އެއީ އެޗްއެސްބީސީއާ އަޅުމެންގެ މުވައްކިލާ ގުޅުމެއް ނެތް. އެހެންވީމަ އެ މި ލޯނު އެއްބަސްވުމުގަ ކަނޑައަޅާފަވާ އެ ރޭޓަކީ މި މައްސަލާގަ މި އިސްތިއުނާފް ކުރާ ފަރާތު، ރައްދުވާ ފަރާތުގެ މައްޗަށް ބޭނުންކުރެވޭ ރޭޓެއް ނޫން. އެ ފަދަ ރޭޓެއް ބޭނުން ކުރެވޭނެ މި އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސިންއާއެކު ވެފަވާ ލޯނާ ގުޅޭ ގޮތުން ކަމުގަ ވާނެ. ދެން މީރާއިން މި މައްސަލާގަ ހަގީގަތުގަ މި އަޅުގަނޑު ހަމަ ކުރިން ވެސް ފާހަގަކޮށްފަ ވާނެ މި، ދެން ތަފްސީލުކޮށް މި ފާހަގަކޮށްލަނީ އަޅުމެން 29 ވަނަ މާއްދާއަށް ކާފު އެޕްލައި ކުރާ ކަމުގަ ވާނަމަ، މީރާއިން މިފަދަ ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއެއް ހަދަން ޖެހޭނެ ކަމާ، މީރާއިން މިފަދަ ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއެއް ހަދާފަ ނެތުމުން، މި ނެތުމުން މި މައްސަލާގަ 29 ވަނަ މާއްދާގެ، މި 29 ވަނަ މާއްދާ މީރާއިން ތަތުބީޤުކޮށްފަ މި ވަނީ، މީރާއިން ފުރިހަމަ ކުރަންޖެހޭ އިޖުރާއަތްތައް ފުރިހަމަ ކުރުމެއް ނެތިކަން. މި މައްސަލާގަ މީރާއިން މި ކަނޑައަޅާފަވާ މި މުއާމަލާތުގަ މީރާއިން މި ކަނޑައަޅާފަވާ އާމްސް ލެންތް ރޭޓަށް ބަލާއިރު، ކުރިންވެސް ފާހަގަކުރިހެން، އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސިން އެއީ މި ދިވެހިރާއްޖޭގަ މި އިންކޯޕަރޭޓް ކޮށްފަވާ ކުންފުންޏެއް ނޫން. އެހެންނަމަވެސް އިސްތިއުނާފް ރައްދުވާ ފަރާތް، އަޅުގަނޑުމެންގެ މި އިސްތިއުނާފް ރައްދުވާ ކުންފުންޏަކީ ދިވެހިރާއްޖޭގަ އިންކޯޕަރޭޓް ކުރެވިފަވާ ކުންފުންޏެއް. އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސްގެ ވިޔަފާރީގެ ހަރަކާތަކީ ކޮބާކަން މީރާއިން ވެސް ބަލައިގަނޭ. އެއީ މި ލޯނު ދޫކޮށްގެން އެ ލޯނުން ލިބޭ އިންޓްރެސްޓް ފައިދާއިން ވިޔަފާރި މި ކުރިއަށް ގެންދާ ކުންފުންޏެއްކަން ފާހަގަކުރޭ. އެހެންވީމަ ހަގީގަތުގަ މި އެހެންވީމަ، އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސިންގެ ވިޔަފާރީގެ ހަރަކާތަކީ ނޫނީ ކޮމާޝިއަލް ބެނެފިޓެއް އެފަރާތުން މި ލިބެނީ ކޮމާޝިއަލީ އެ ފަރާތަށް މަންފާ މި ލިބެނީ މި އެހެން ފަރާތަކަށް ދޫކުރެވޭ ލޯނުގެ އިންޓްރެސްޓް ގޮތުގަ އެ ފަރާތަށް ލިބޭ ފައިދާއެއް. އެހެންވީމަ، އެހެން ކުންފުންޏަކުން އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސިން ނަގާ ލޯނެއްގަ ކަނޑައެޅިފަވާ ސޭމް އިންޓްރެސްޓް ރޭޓުގަ އެ ކުންފުނިން އެހެން މި އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ނޫނީ އެހެން ވެސް ކުންފުންޏަކަށް ލޯނު ދޭނެ ކަމީ، އެ ސޭމް ރޭޓްގަ، ސޭމް ކެޕިޓަލްގަ ލޯނު ދޭނެ ކަމީ ހަގީގަތުގަ މި ކޮމާޝަލީ ސެންސް މޭކް ކުރާ ކަމެއް ނޫން. މީރާއިން ބުނާ ގޮތުން ކަމުގަ ވަންޏާ މިސާލަކަށް އެއީ މި އަޅުގަނޑު ފިހާރައަކަށް ގޮސް 10 ރުފިޔާއަށް އާފަލެއް ގަނެގެން އައިސް އެހެން މީހަކަށް ހަމަ އެ 10 ރުފިޔާއިން އެ އާފަލް ވިއްކާލުން ކަހަލަ ކަމެއް. އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސިން މި އެޗްއެސްބީސީ އަތުން ނެގި ލޯނުގަ ކަނޑައެޅިފަ މިއޮތް ލޯން އިންޓްރެސްޓް އެ ސޭމް ރޭޓުގަ އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސިން އަޅުގަނޑުމެންނަށް، ނޫނީ އަޅުގަނޑުމެންގެ މުވައްކިލަށް މި ޔޫޓޯޕިއާ ހޯލްޑިންގްސްއަށް އެ ލޯން ދޭނެ ކަމީ މީރާއިން އެ ބުނާ ބުނުމަށް އެއްވެސް އަސާސެއް ނެތް. ކޮމާޝަލީ އެ ވިޔަފާރީގެ އެއްވެސް ސެންސް މޭކް ކުރާ ކަމެއް ނޫން. ދެން އަދި ބަލަން އެބަޖެހޭ މިހާރު އަޅުން ކުރިން ފާހަގަކުރިހެން އަޅުގަނޑުމެންގެ މުވައްކިލަކީ ދިވެހިރާއްޖޭގަ މި އިންކޯޕަރޭޓް ކުރެވިފަވާ ކުންފުންޏެއް. އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސިންއަކީ މި ދިވެހިރާއްޖޭގަ ނޫން، ތައިލެންޑްގަ އިންކޯޕަރޭޓް ކުރެވިފަވާ ކުންފުންޏެއް. އެހެންވީމަ، އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސިންއަށް އެޗްއެސްބީސީއިން ލޯނެއް ދޭ އިރު، މި ހަގީގަތުގަ މި ލޯނަކީ މުއާމަލާތެއް ނޫނީ، ލޯނަކަށް މި ކަނޑައަޅާ އިންޓްރެސްޓް ރޭޓަކީ އެ މުއާމަލާތުގެ އަގުގެ ގޮތުގަ މި ކޮމާޝަލީ މި ޑިޓަމައިން ކުރާ އަގެއް. އެހެންވީމަ، މި އިންޓްރެސްޓް ރޭޓް، ލޯނަކަށް ކަނޑައަޅާ އިންޓްރެސްޓް ރޭޓް މި އެބަ މި ޑިޕެންޑް ވޭ ވަރަށް ބައިވަރު، ވަރަށް ގިނަ ފެކްޓަރސްތަކަކަށް. މިސާލަކަށް، އެ ލޯނު ނަގަނީ ކޮން ތަނަކުންތޯ، ކޮން މި ގައުމެއްގަ އިންކޯޕަރޭޓް ކުރެވިފަވާ ކުންފުންޏެއްތޯ، އެ ގައުމުގެ މި ހާލަތު، މި ޕޮލިޓިކަލް ހާލަތު އޮތީ ކޮން ގޮތަކަށްތޯ ނޫނީ، މިހެން ގޮސް މިކަހަލަ ވަރަށް ގިނަ ފެކްޓަރސްތަކަކަށް މި ޑިޓަމައިން ކޮށްފަ، ރިސްކް ފެކްޓަރސްތަކަށް ބޭސް ކޮށްފަ ލޯނެއްގެ މި އިންޓްރެސްޓް ރޭޓް މި ކަނޑައެޅެނީ. މިސާލަކަށް އެހެންވީމަ މި މައްސަލައިގަ އެޗްއެސްބީސީ މި ރާއްޖޭގެ އިންކޯޕަރޭޓް ކުރެވިފައި ނެތް ކުންފުންޏެއް، މާފު ކުރައްވާ، މި އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސިން ތައިލެންޑްގެ އިންކޯޕަރޭޓް ކުރެވިފައި މި ކުންފުންޏަކަށް އެޗްއެސްބީސީން ލޯނު ދޭއިރު، އެ ގައުމުގެ މި ކަރަންސީ ރިސްކާއި، އެ ގައުމުގެ ސިޔާސީ މަޝްރަހު ހުރި ކަންކަމާއި، އެ ކުންފުނީގެ ވިޔަފާރީގެ ހާލަތާއި، އެ ކުންފުނިން ކުރާ ވިޔަފާރީގެ ބާވަތާއި، އަނެއް މި އެ ކުންފުނީގެ މި ވިޔަފާރި ކަންޓްރީ ރޭޓިންއާއި، މި ހުރިހާ ކަމަކަށް ޑިޕެންޑް ވެގެން މި ލޯނެއްގެ އިންޓްރެސްޓް ރޭޓް ކަނޑައެޅިގެން ލޯނެއް މިދެނީ. އެހެންވީމަ އެ ހާލަތުގަ އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސިންއަށް ލޯނު ދީފައިން ރޭޓު މި ވަރަށް ބޮޑުތަނުން ތަފާތުވެގެން ދާނެ. އަދި އަޅުގަނޑުމެންގެ މި އިސްތިއުނާފް ރައްދުވާ ކުންފުންޏަކީ ދިވެހިރާއްޖޭގެ އިންކޯޕަރޭޓް ކުރެވިފައިވާ، ދިވެހިރާއްޖޭގެ އެ ހާލަތްތަކަށް ހަމަ އަޅުގަނޑު ކުރިން މި ފާހަގަކުރި ރިސްކް ފެކްޓަރސްތަކަށް އެގޮތުގެ މަތިން ޑިޓަމައިން ކުރެވިގެން އިންޓްރެސްޓް ރޭޓެއް ދެނީ. އެހެންވީމަ މީރާއިން އެ އިންޓްރެސްޓް ރޭޓް އާމްސް ލެންތް ކަމުގަ ބުނެ އެ އިންޓްރެސްޓް ރޭޓް ކަނޑައެޅުމުގަ މި ބަލާފަ، ކަނޑައަޅާފަ މިއޮތް އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސިން އިން އެޗްއެސްބީސީ އަތުން ނަގާފައިވާ ލޯނުގަ ކަނޑައަޅާފަ ހުރި ރޭޓަކީ ހަގީގަތުގަ މި މައްސަލާގަ މި އެމްއެޗްއީ ޑީޕް ބްލޫ ފައިނޭންސް އަތުން އަޅުގަނޑުމެންގެ މުވައްކިލް ނަގާފައިވާ ލޯނަށް އާމްސް ލެންތް ރޭޓް ކަމަށް ކަނޑައަޅާނެ މި ވެސް ކޮމާޝަލީ ސެންސް މޭކް ނުކުރާ ވެސް ގާނޫނީ އަސާސެއް ނެތް މި ރޭޓަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންވީމަ، އަޅުގަނޑު ކުރިން ފާހަގަކުރި މީރާއިން އެ އާމްސް ލެންތް ރޭޓް ޑިޓަމައިން ކުރުމުގަ އަޅުގަނޑު ކުރިން މި ފާހަގަ ކުރި މި އިންޓްރެސްޓް ރޭޓް ކަނޑައެޅުމުގަ ބަލަންޖެހޭ މިކަހަލަ ރިސްކް ފެކްޓަރސްތަކަކަށް އެއްވެސް ވަރަކަށް ބަލާފައެއް ނުވޭ. އެހެންވީމަ މި އަޅުގަނޑުމެން ހަމަ މި ފާހަގަކުރަނީ މި މައްސަލާގަ މީރާއިން މި މައްސަލާގަ ތަތުބީޤު ކުރަން ޖެހެނީ 11 ވަނަ މާއްދާގެ ހ ގެ 5 ކަން. 11 ވަނަ މާއްދާގެ ހ ގެ 5 ތަތުބީޤުން އަޅުގަނޑުމެންގެ މުވައްކިލަށް 6% ރޭޓްގަ އިންޓްރެސްޓް އުނިކުރުމުގެ ފުރުސަތު ލިބެން ވާނެކަން. އަދި މި 2013 އާ 2014 ގެ މި ލޯނު މުއާމަލާތުގަ މި ސޭމް އެގްޒެކްޓް ޓްރާންސެކްޝަންގަ މީރާއިން އަމަލު ކުރި ގޮތާ މި 2017 ވަނަ އަހަރުގެ އޮޑިޓާ ގުޅިގެން މީރާއިން އަމަލު ކޮށްފައިގެ ތަފާތުވާންވީ ގާނޫނީ ސަބަބެއް އަދި މި އިތުރު ފެކްޓާއެއް މީރާއަށް ސާބިތުކޮށްދީފަ ނުވާކަމަށް، މީރާ ބަޔާންކޮށްދީފަ ނުވާކަމަށް، އަދި މީރާއިން ބުނާ ގޮތަށް ބަހުސްގެ ބޭނުމަށް ގާނޫނުގެ 29 ވަނަ މާއްދާ ތަތުބީޤު ކުރެވޭނެ ކަމަށް ބެލި ނަމަވެސް، އެ ތަތުބީޤު ކުރުމުގަ މީރާއިން އަމަލު ކުރަންޖެހޭ އިޖުރާއަތްތައް މީރާއިން ފުރިހަމަކޮށްފަ ނުވާކަން، މީރާއިން ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއެއް ހަދާފަ ނުވާކަން، އެހެން ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއެއް ހަދާފަ ނެތް ހާލަތުގަ، މި އެ މުއާމަލާތަކީ ގުޅުންހުރި ފަރާތެއްގެ މެދުގަ މެނުވީ ނުކުރެވޭނެ މުއާމަލާތެއް ކަމަށް މީރާއަށް ޑިޓާމައިން ނުކުރެވޭނެ ކަމަށް އެފަދަ އެނަލިސިސްއެއް ހެދުމެއް ނެތި، ހަމައެކަނި މީރާއިން ހީވާ ހީވުމުގެ މައްޗަށް ބޭސްކޮށް، އަދި މީރާއިން މި މައްސަލާގަ އާމްސް ލެންތް ކަމަށް ޑިޓާމައިން ކޮށް ކަނޑައަޅާފައި ރޭޓަކީ ކޮމާޝަލް ސެންސް މޭކް ނުކުރާ ކުރިން އިޝާރާތް ކުރި ސަބަބުތަކަށް ޓަކާ މި މުއާމަލާތުގެ މައްޗަށް އެ ރޭޓު ޑިޓާމައިން ނުކުރެވޭނެ ކަމަކަށް. އަޅުމެން އެދެނީ ހަމަ މި މައްސަލާގަ އަޅުމެންގެ އިސްތިއުނާފުގެ ޖަވާބު ފޯމާއެކު އަޅުމެން ހުށަހަޅާފަ ހުރި ކަންކަމަށް ރިއާޔަތްކޮށްދެއްވާ، އަދި މި ދެ އަޑުއެހުމުގެ މި ފާހަގަކުރި ކަންކަމަށް ރިއާޔަތްކޮށްދެއްވާ، މި ޓެކްސް އަޕީލް ޓްރައިބިއުނަލުން އިސްތިއުނާފު ކުރުން ބަލާ ނިންމާފައިވާ ޓްރައިބިއުނަލްގެ ނަންބަރު TAT-CAB 2020/17 މައްސަލާގަ ޓްރައިބިއުނަލުން ނިންމާފައިވާ ނިންމުން އިސްތިއުނާފު ކުރުމަށް މީރާގެ ފަރާތުން ހުށަހަޅާފައިވާ ނުކުތާތަކުގެ މައްޗަށް ބިނާކޮށް، އެ މައްސަލާގަ ޓްރައިބިއުނަލުން ނިންމާފައިވާ ނިންމުމަށް ބަދަލު ގެންނަން ޖެހޭ ގާނޫނީ އަދި ޝަރުއީ ސަބަބެއް ނެތްކަމަށް ކަނޑައަޅާ ދިނުމާ އަދި މުއާމަލާތެއްގެ މައްޗަށް ވިޔަފާރީގެ ފައިދާއިން ޓެކްސް ދިނުމުގެ ގާނޫނުގެ 29 ވަނަ މާއްދާ ތަތުބީޤު ކުރާ ކަމުގަ ވާނަމަ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމާފައިވާ ސީރިއަލް އަދި ސެންޗުރީ ސެންޓްސް ދެ މައްސަލާގެ ގަޒިޔާ ކަނޑައަޅާފައިވާ އުސޫލާ އެއްގޮތަށް މީރާއިން އަމަލު ކުރަން ޖެހޭނެ ކަމަށް ކަނޑައަޅާދޭން. ޝުކުރިއްޔާ. މި ފުރަތަމަ ކަމަކަށް އިސްތިއުނާފު ރައްދުވާ ފަރާތް. ދެންމެ ވިދާޅުވެއްޖެ 2013 ވަނަ އަހަރާ 2014 ވަނަ އަހަރު އޮޑިޓްކޮށް ހަމަ މި 6% އިންޓްރެސްޓް ރޭޓެއްގެ ގޮތުގަ ކަނޑައަޅާފައިވާ ކަމަށް. ދެން ހަމަ އެ ހަމަ 2017 ވަނަ އަހަރުގެ އޮޑިޓްގަ އެއް އުސޫލެއް މީރާއިން ގެންގުޅެފާ ނުވާ ކަމަށް. ތި ވާހަކަޔަކީ ޓެކްސް އަޕީލް ޓްރައިބިއުނަލް މަރުހަލާގަ ދެކެވުނު ވާހަކައެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، މި ކަމަކީ ހަމަ އަޅުމެންގެ މި ބަޔާންތަކުގެ ވެސް ހުންނާނެ. އަޅުމެން މި އަޅުގަނޑަށް މި މިސްޓޭކަކަށް ނުވާކަމުގަ ހަމަ ޓްރައިބިއުނަލް މަރުހަލާގަ ހުންނާނެ. މި 2014 2013ގެ އޮޑިޓް ރިޕޯޓްތައް ވެސް ހުށަހެޅިފައި މި ހަމަ ޓެކްސް އަޕީލް ޓްރައިބިއުނަލް މަރުހަލާގަ މި މަހަލު ބަޔާންތަކު ވެސް ފެންނަން ހުންނާނެ ވާހަކަތަކެއް މަޝްވަރާ ކުރެވިފަ. އެކަމާ ގުޅޭގޮތުން މީރާގެ ފަރާތުން އެ ގެންގުޅެފައިވާ ތަފާތާ ގުޅޭގޮތުން މީރާގެ ފަރާތުން ޖަވާބެއް ދެއްވިތޯ؟ އިސްތިއުނާފު ރައްދުވާ ފަރާތާ ސުވާލު މި ކުރީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މި ފަނޑިޔާރު. މީރާގެ ފަރާތުން މީރާއިން އެ އުސޫލު ތަފާތުކޮށްފަ އޮތީ ކޮން ގޮތަކަށްކަން، މި އޭރު މީރާއިން އަޅުގަނޑުމެންގެ ފަރާތުން ބޮޑު ރޭޓެއްގަ އިންޓްރެސްޓް ކްލެއިމް ކޮށްފަ އޮތީމަ 6%އަށް ތިރިކޮށްފަ، އެ ސޭމް މުއާމަލާތުގަ ފަހުން މީރާއިން މުޅިން އެހެން ގާނޫނީ މާއްދާއެއް ތަތުބީޤުކޮށްފަ އެ ނިންމި ނިންމުމަށް މީރާއިން ޖަސްޓިފައިޑް މި ޖަވާބެއް ދެއްވާފައެއް ނުވޭ އެ މަރުހަލާގަ ވެސް. މި އަދި މީރާ ޖަވާބު ދެވިފާނަންތޯ އެޔަށް؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ޓްރައިބިއުނަލް މަރުހަލާގަ ވެސް ހަމަ މި ބަހުސް ކުރިއަށް ގެންދިޔަ. އެއީ، އަޅުގަނޑު ހަނދާންވާ ގޮތުން އިސްތިއުނާފު ރައްދުވާ ފަރާތުގެ 2016ގެ އޮޑިޓްގަ އެ ފަރާތުން އިންނަނީ 6%އަށްވުރެ މަތިން އިންޓްރެސްޓް ރޭޓް، އިންޓްރެސްޓް އުނިކޮށްފަ. ދެން އޭރު އަޅުމެންގެ ރިސްކަކަށް ވި، އަޅުމެން މި ކުރިއަށް ގެންދާ އޮޑިޓްތަކަކީ ރިސްކް ބޭސްޑް އޮޑިޓްތަކެއް. އޭރު އަޅުމެންގެ ރިސްކަކަށް ވީ ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ 5 ވަނަ ނަންބަރުގަ މި ބަޔާންކުރާ 6%އަށްވުރެ މަތިން ހަމައެކަނި މީރާގެ ފަރާތުން ވިދާޅުވަންވީ އެ ތަފާތު ގެންގުޅެފަ ވަނީ ކީއްވެގެންތޯ؟ އަޅުމެން އޭރު އެޕްލައި ކޮށްފަ ވާނީ 29 ވަނަ މާއްދާގެ ޅަވިޔަންޏެއް ނޫން އިނގޭތޯ. އޭރު އަޅުމެން އެޕްލައި ކުރީ 11 ވަނަ މާއްދާގެ ހާގެ 5ގަ މި ބުނާ 6%އަށްވުރެ މަތިން އިންޓްރެސްޓް ރޭޓް އުނިކޮށްފަ ވާތީ. އެފަރާތުން 6%އަށްވުރެ މަތިން މި އިންނަނީ އިންޓްރެސްޓް ރޭޓް އުނިކޮށްފަ. އެކަމް ފަހުން އަޅުމެން 29 ވަނަ މާއްދާގެ ޅަވިޔަނި އެޕްލައިކޮށް މި ގުޅުން ހުރި ފަރާތްތަކުން ހިނގާފަވާ ލޯނުގެ މުއާމަލާތެއް ކަމުގަ ވާތީވެ، އާމްސް ލެންތް އުސޫލު ޗެކްކޮށް މި މައްސަލަ، މި މުއާމަލާތް އާމްސް އޭރު ހަމަ ތި ހަގީގަތެއް ނެތްތޯ؟ 2013 ވަނަ އަހަރާ 2014 ވަނަ އަހަރު އޮޑިޓް ކުރިއިރުގަ މިހާރު ޗޭންޖް ވެފަވާ ފެކްޓަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑު ހަމަ ކުރިން ވެސް މި ފާހަގަކުރި ގޮތަށް އަޅުމެން އޮޑިޓްތައް މި ކުރިއަށް ގެންދަނީ ރިސްކް ބޭސްޑް އޮޑިޓްތަކެއް. ކުރީގެ އޮޑިޓެއްގަ އަޅުމެންނަށް ފާހަގަ ނުވާ ކަމެއް ފަހުގެ އޮޑިޓެއްގަ އަޅުގަނޑުމެންނަށް ފާހަގަވުމަކީ ތި ވިދާޅުވަނީ އޭގެ ޖަސްޓިފިކޭޝަންއަކީ ފަހުން ފާހަގަ ވިއްޔޭ މިކަން، ފަހުން ގަބޫލު ކުރެވެނީއޭ މިއަށް އެޕްލައި ކުރަން މި ޖެހެނީ 29 ވަނަ މާއްދާއެއް. އެހެންތޯ؟ އާދެ، އޭރު އަޅުމެންގެ ރިސްކެއް ނޫން އެއީކީ، ފަހުން ހަމަ އަޅުމެން މި މުއާމަލާތް 29 ވަނަ މާއްދާގެ ޅަވިޔަނިގެ ދަށުން ބެލިއިރު، އަޅުމެންނަށް ފާހަގަވީ ހަމަ އާމްސް ލެންތު މުއާމަލާތެއް ނޫންކަން. އެހެންވީމަ އޭރު އެ ފަހުގެ އޮޑިޓްގަ އަޅުމެން އެ ރޫޓުން ގެންގޮސްފަ ވާނީ. އަދި މީރާއިން ވިދާޅުވެ ދެއްވަފާނަންތޯ؟ މިހާރު މީރާ ތި ވިދާޅުވަނީ މި މައްސަލާގަ މީރާގެ މައިގަނޑު ކޮންޓެންޝަންއަކީ މި މައްސަލާގަ އަދި ބަހުސަކީ ވެސް މި މައްސަލާގަ މުއާމަލާތަކީ އާމްސް ލެންތްގެ ޓާމާ އެއްގޮތަށް ހިނގާފަވާ މުއާމަލާތެއް ނޫންކަމަށް މީރާއިން ގަބޫލު ކުރެވޭތީ އެކަމުގެ މައްޗަށޭ. މި އާމްސް ލެންތް މުއާމަލާތާ ގުޅޭ ގޮތުން މީރާއިން ބަޔާންކޮށްދޭން ޖެހޭ އަދި ކަންކަން ކުރަން ޖެހޭ ގޮތް މި ކޯޓުގެ 2021 ވަނަ އަހަރުގެ 274 ނަންބަރު ގަޒިޔާއާ 275 ނަންބަރު ގަޒިޔާގަ ކަނޑައަޅާފަ ވާއިރުގަ އެކަންކަމުގެ އަލީގަ އަދި މި ގަޒިއްޔާތަކުން ކަނޑައަޅާފަވާ ކަންކަމުގެ އަލީގަ އެކަންކަން އެ އުސޫލުން މީރާގެ ފަރާތުން ކޮށްފަވާކަން އަދި އެ ޒިންމާ އަދާކޮށްފަވާކަން ޓްރައިބިއުނަލްގެ މަރުހަލާގަ މީރާގެ ފަރާތުން ބަޔާންކޮށްދީފަވާނެތޯ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ފަނޑިޔާރު ތި ކުރެއްވި ސުވާލާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަމަ ޓްރައިބިއުނަލް މަރުހަލާގަ މި މައްސަލަ ކުރިއަށް ގެންދިޔައިރު، ސީޑީއެލްއެޗްޑީ މައްސަލާގެ ހުކުމެއް އަދި ހައިކޯޓަކުން ނުކުރޭ. އެހެންނަމަވެސް ހަމަ ކޮމްޕެރިޒަން ހެދުމާ ގުޅިގެން ޓްރައިބިއުނަލް މަރުހަލާގަ ހަމަ ބަހުސް ކުރެވުނު. އަދި އަޅުމެން ފަރާތުން ޖަވާބު ވެސް ދެއްވިން، އަޅުމެން ކޮމްޕެރިޒަން ހަދާފަ ވަނީ ކިހިނެއްކަން. ހަމަ ޓްރައިބިއުނަލްގެ މަހުޟަރުތަކުން ވެސް އެނގިގެން ދާނެ އަޅުމެން ކިޔާ ބަލާފަ ހުރި އޭރިއާތަކާ އަދި ކީއްވެގެންކަން އެޗްއެސްޕީސީ ރޭޓަކީ މި ކޮމްޕެރިޒަން މައްސަލާ ހަދަން މި ޖެހެނީ ޓީއޭޓީ މަރުހަލާގެ ކުރިއަށްތާ ދެއްތޯ؟ އެ ކޮމްޕެރިޒަން ރިޕޯޓް ވާނެތޯ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ހިއްސާ ކުރައްވާފަ؟ މިހާރު އާމްސް ލެންތް މުއާމަލާތާ އެއްގޮތަށް ކުރެވިފަވާ މުއާމަލާތެއް ނޫންކަމުގެ ބަހުސަކީ މި އޮބްޖެކްޝަން ރިވިއު މަރުހަލާގަ ވެސް ކުރިއަށް ގެންދެވުނު ބަހުސެއް ދެފަރާތް ދެމެދު. އެހެމަ އެ ރިޕޯޓް ވާނެތޯއޭ އެ މަރުހަލާގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ހިއްސާ ކުރެވިފަ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެންގެ އޮޑިޓް ރިޕޯޓްގެ ޕޭޖް 10އަކުން 13އާ ދެމެދުގަ އަޅުމެން ހަދާފަވާ ކޮމްޕެރިޒަން ޑީޓެއިލްސް އިންނާނެ. އަދި އޮޑިޓް ރިޕޯޓް ވާނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ހިއްސާ ކުރެވިފަ. އަދި އެއްފަހަރު ޕޭޖް ނަމްބަރ ވިދާޅުވެދެއްވާ. ޕޭޖް 10އަކުން 13އާ މި ދެމެދުގަ އަޅުމެން ކިޔާދީފަ އިންނާނެ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް ކީކޭތޯ ވިދާޅުވަނީ އެކަމަށް؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މީރާއިން އެ ފާހަގަކުރާ ކޮމްޕެރިޒަން ގޮތުގަ މީރާގެ އޮޑިޓް ރިޕޯޓުގެ ފާހަގަކޮށްފައިވާ ކޮމްޕެރިޒަނަކީ އޯއީސީޑީ ޓްރާންސްފާ ގައިޑްލައިންގަ މި ބުނާ ފަދަ އަދި މީރާގެ މި ޓެކްސް، މި ދެރަޖަގެ ހައިކޯޓުގެ 2021، 274 ވަނަ ގަޒިޔާގެ އެ ބުނާ ފަދަ މި ޓްރާންސްފާ ޕްރައިސިން، މި ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއެއް ނޫންކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަނީ. އެ ހަމަ ޓެކްސް އަޕީލް ޓްރައިބިއުނަލް މަރުހަލާގަ ވެސް އަޅުގަނޑުމެންގެ ފަރާތުން އެކަންކަން ފާހަގަ ކުރިން. ހަގީގަތުގަ މި ދެން މީރާއިން ދެން ޖަވާބު ދެމުން ވެސް ފާހަގަކޮށްފި މި ޓެކްސް އަޕީލް ޓްރައިބިއުނަލް މަރުހަލާގަ މި މައްސަލަ ކުރިއަށް ދިޔައިރު، ސީޑީއެލްއެޗްޑީ މައްސަލާގެ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ހުކުމް ކޮށްފައެއް ނުވޭ. އެހެންނަމަވެސް ސީޑީއެލްއެޗްޑީ މައްސަލާގެ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ފާހަގަކޮށްފައި ހުރި ކަންތަކަށް ހާއްސަކޮށް އަޅުގަނޑު މި ބަލާލާ ކަމުގަ ވާނަމަ މި ސީޑީއެލްއެޗްޑީ މައްސަލާގެ ފާހަގަކުރެވުނު ނުކުތާގެ މި 36ގަ މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްފައި އެބަވޭ. ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއެއް ހެދުމަކީ މި ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާގަ ސީދާ ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއެއް އެ ބަސް ބޭނުންކޮށްފަ ނެތްކަމުގަ ވީނަމަވެސް، އެ މާއްދާގަ ހުރި އިތުރު އަކުރުތަކަކަށް ބަލާ އިރު، މި ވަކިން ހާއްސަކޮށް ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ބާގަ އާމްސް ލެންތް ޑިފައިން ކޮށްދީފަ ވާ އިރު، މި ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއެއް، މި މާނައިން ވެސް މި އެބަ ދޭހަވެގެންދޭ ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއެއް ހަދަން ޖެހެނީ ކޮން އުސޫލަކުން ކަން. އެ ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ބާގަ މި ބުނަނީ އާމްސް ލެންތް މުއާމަލާތަކަށް ނިސްބަތް ކުރާއިރު، އެ އެކަކު އަނެކަކާ ގުޅުމެއް ނެތް ދެމީހަކު އެ މުއާމަލާތް ކުރާނެ ނުވަތަ އެ މުއާމަލާތެއް ކުރާނެ ނުވަތަ ކުރާނެ ކަމަށް ބެލެވޭ އުސޫލާ އެއްގޮތަށް. އެހެންވީމަ، މި ގުޅުން ހުރި ފަރާތެއްގެ މެދުގަ އެ މުއާމަލާތް ކުރާނެ އުސޫލާ ގުޅުން ނެތް ފަރާތެއްގެ އެ މުއާމަލާތް ކުރާނެ އުސޫލު، މި އެ މުއާމަލާތްތަކަށް ކޮމްޕެއާ ކޮށްފަ އެ ނިކުންނަ ނަތީޖާ މި ހަގީގަތުގަ ކޮމްޕެރެބިލިޓީ އެނަލިސިސް ކަމަށް ވަނީ. އެހެންވީމަ، މީރާއިން އެ ފާހަގަކުރާ ގޮތަށް މީރާގެ އޮޑިޓް ރިޕޯޓްގައި ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއަކީ، މީރާއިން އެ ދެކޭ މި ކޮމްޕެރިޒަންއަކީ އެ އޯއީސީޑީ ޓްރާންސްފާ ޕްރައިސިން ގައިޑްލައިންގެ މި ބަޔާން ކުރާ ފަދަ ކޮމްޕެރެބިލިޓީ އެނަލިސިސްއެއް ނޫންކަން. ދެން އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުގަނޑަށް ފުރުސަތެއް ދެއްވައިފިއްޔާ، މީރާއިން ކުރިން އިއްޒަތްތެރި ފަނޑިޔާރު ކުރި ސުވާލުގެ ޖަވާބުގަ އެއީ މި 11 ވަނަ މާއްދާގެ ހާގެ ފަހެއް ކުރިން މީރާއިން އޮޑިޓް ކުރި 2013 2014 އެ މުއާމަލާތާ ގުޅިގެން، މި 2013 2014 އޮޑިޓާ ގުޅިގެން މީރާއިން އޭރު އަމަލު ކުރި ގޮތާ ހިލާފަށް މީރާއިން އަމަލު ކުރި ސަބަބާ ގުޅިގެން މީރާއިން ދިން ޖަވާބަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މީރާގެ މި އަބަދުވެސް އެ ސުވާލުތަކަށް މީރާއިން ދެއްވާ ސޭމް ޖަވާބު. އެއީ ކޮންމެ އޮޑިޓަކީ ތަފާތު އޮޑިޓެއް ކަމާ، ކޮންމެ އޮޑިޓެއް މި ކުރެވެނީ ރިސްކް ބޭސްޑަށް ބަލައިގެން ކަމަށް. މީރާގެ ސްޓޭންޑެއް ފެށުނީއްސުރެ މި އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ ފަހަކަކީ އަނެއް ހާއްސަ މާއްދާއެކޭ. އެހެންވީމަ އެ ހާލަތުގަ ފުރަތަމަ 29 ވަނަ މާއްދާއަށް ދިއުމުގެ ކުރިން ހާއްސަ މާއްދާއެއް ތަތުބީޤު ކުރަން ޖެހެނީ. އެހެންނަމަވެސް މީރާގެ އަބަދުވެސް ސްޓޭންޑަކަށް ވެގެން މިދަނީ ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާ އެ ފުރަތަމަ އެޕްލައި ކުރަން ޖެހޭނީ ބިޕިޓް 29 ވަނަ މާއްދާއަށް އާމްސް އެންޑް ޓްރާންސިޓްގެ އެ ނުފެތޭ ކަމުގަ ވަންޏާއޭ، ދެން ބިޕިޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ ފަހެކަށް މި ދާން ޖެހެނީ. އެހެންވީމަ، މީރާގެ ސްޓޭންޑް ކަމުގަ ވާނަމަ، ކުރިން 2013 2014ގެ އޮޑިޓް މަރުހަލާގަ ވެސް މީރާއިން ފުރަތަމަ ބައްލަވާނީ ބިޕިޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާ ކަން އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ، ހަގީގަތުގަ އޭރު މީރާއަށް ބިޕިޓީ 29 ވަނަ މާއްދާގެ 29 މާއްދާ ތަތުބީޤު ކޮށްގެން އެ މުއާމަލާތުގެ އިޝޫއެއް ނެތިގެން ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ ފަހެއް ތަތުބީޤު ކޮށްފަ، 6% ހިސާބަށް ތިރިކޮށްދިނުމަށްފަހު، 2013ގެ ފަހުން 2017ގެ ހިސާބަށް މި އައި އޮޑިޓްގަ މީރާގެ މި ނިންމުން މުޅިން ތަފާތުކަން. އެހެން ހަގީގަތުގަ މީރާގެ ސްޓޭންޑޭ މީރާއިން ބުނާ ބުނުމާވެސް މީރާއިން އަމަލު ކުރި ކުރުމާވެސް ތަފާތު. އެހެން ފުރަތަމަ ކަމަކަށް މީރާއިން އެ ބުނާ ގޮތަށް ކޮންމެ އޮޑިޓަކީ ތަފާތު އޮޑިޓަކަށް ވެފަ، ކޮންމެ އޮޑިޓަކީ ރިސްކް ބޭސް އޮޑިޓަކަށް ވެފަ، މީރާގެ ސްޓޭންޑްގަ މީރާޔަށް އެ މުއާމަލާތުގަ އަމަލު ކޮށްފަ، މީރާއިން 11ގެ ހާގެ ފަހެއް ތަތުބީޤުކޮށް އަޅުމެންގެ މުވައްކިލަށް އެ މަންފާ ދިނުމަށްފަހު 2017ގަ މީރާއިން އެއްވެސް ޓްރާންސެކްޝަންގެ ވެސް ކަމަކަށް ބަދަލެއް އައުމެއް ނެތް ހާލަތުގަ، މި 29 ވަނަ މާއްދާ ތަތުބީޤުކޮށް، މި މީރާގެ ނިންމުން ނިންމަން ޖެހޭ ވެސް ގާނޫނީ ހުއްޖަތެއް ނޫނީ އަސާސީ މީރާއަށް ދެކިފަ ނެތްކަން. މި މީރާގެ ފަރާތުން ސާފުކޮށްދެއްވާނަންތޯ މި އިސްތިއުނާފީ ނުކުތާގަ ފާހަގަ ކުރައްވާ 11 ވަނަ މާއްދާއާ ހަވާލާ ދެއްވާ، އެ 11 ވަނަ މާއްދާގެ ހާގެ ފަސްވަނަ ނަންބަރު މުތްލަޤު ގޮތެއްގަ ތަތްބީޤު ކޮށްފަވާ ކަމަށް. ދެން އެގޮތަށް ތި ވިދާޅުވަނީ ކީއްވެގެންތޯ؟ މީރާއިން ގަބޫލުފުޅު ކުރައްވަނީތޯ އެ މާއްދާވެސް ތަތްބީޤު ކުރެވޭނެ ކަމަށް، އެހެން ނަމަވެސް ތަފާތެއް އުޅެނީތޯ، ކިހިނެއްތޯ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެންގެ އިސްތިއުނާފްގެ، ފަނޑިޔާރު ކުރެއްވި ސުވާލާ ގުޅިގެން ހަމަ އަޅުމެން އިސްތިއުނާފީ ނުކުތާގެ ތަފްސީލުގައި އަޅުގަނޑު ހަމަ ކިޔާދޭނަން. މި މުއާމަލާތާ ގުޅިގެން ހަމަ އެންމެ ފުރަތަމަ ކަމަކަށް މި އާމްދަނީ ހޯދުމަށް ކުރި މުއާމަލާތެއް ކަމުގަ ވާތީވެ، 20 ވަނަ މާއްދާގެ ހާ ހިނގާނެ. ދެން 11 ވަނަ މާއްދާ މުތްލަޤު ގޮތެއްގަ ތަތްބީޤު ކޮށޭ އަޅުމެން ބަޔާންކޮށްފަ އެ ވަނީ، 29 ވަނަ މާއްދާގެ ޅަވިޔަނި އެކަހެރިކޮށް ހަމައެކަނި 11 ވަނަ މާއްދާގެ ހާގެ ފަސްވަނަ ނަންބަރަށް ހަވާލާދީ 6% އިންޓްރެސްޓް އުނިކުރެވޭނެ ކަމަށް ޓްރައިބިއުނަލުން ނިންމާފަވާ ނިންމުމަށް ބިނާކޮށް، މި ގުޅުންހުރި ފަރާތްތަކަކުން ކޮށްފަވާ މުއާމަލާތެއް ކަމުގަ ވާތީވެ، މި މުއާމަލާތުގެ މައްޗަށް 29 ވަނަ މާއްދާގެ ޅަވިޔަނި ވެސް ހިނގާނެ. އެހެންވީމަ އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެގޮތަށް މި ޓްރައިބިއުނަލްގެ މި މައްސަލަ ކުރިއަށް ދިޔައިރުގަ ވެސް މީރާގެ ސްޓޭންޑަކީ އެއީތޯ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން ހަމަ އޮޑިޓް ޕީރިއަޑްގައި އަޅުމެން މި އާމްސެންތައް ގެނެސް އިންނާނީ ވެސް ހަމަ 29 ވަނަ މާއްދާގެ ޅަވިޔަންޏާ ހަވާލާދީ. އެއީ އަޅުމެންގެ ސްޓޭންޑަކީ ޓްރައިބިއުނަލް މަރުހަލާގަ ވެސް. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ސުވާލާ ގުޅިގެން މީރާއިން ދެއްވި ޖަވާބާ ގުޅޭ ގޮތުން ކަމެއް ފާހަގަކުރައްވަން އެބައޮތްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މީރާއިން އަޅުމެންގެ މި ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ކަންތައް 2013 2014ގެ އޮޑިޓާ ގުޅިގެން މީރާއިން އޭތި އިތުރަށް އިޝޫއަކަށް ނޭނގެ އެއްކޮށްދެއްވި އަޅުގަނޑަށް ހީވަނީ. މީރާއިން މިހާރުވެސް ފާހަގަކުރަނީ އެބޭފުޅުން ފުރަތަމަ ކަމަކަށް ބައްލަވަނީ 29 ވަނަ މާއްދާ ކަމަށް. އެހެންވީމަ މި މުއާމަލާތުގެ 29 ވަނަ މާއްދާ، 11 ވަނަ މާއްދާގެ ހާގެ ފަހެއް މުތްލަޤަށް ތަތުބީޤު ނުކޮށް، 29 ވަނަ މާއްދާ ބަލާ، 29 ވަނަ މާއްދާއިން އެ ގިރާ ކުރަން ޖެހޭ އޮނިގަނޑު ގިރާ ކުރެވިއްޖެ ކަމުގަ ވަންޏާމު، އެ 11 ވަނަ މާއްދާގެ ހާގެ ފަހެއް ބަލާކަށް ނުޖެހޭނެ. އެހެން ހަގީގަތުގަ މީރާއިން މިހާރު އެ ބުނާ ގޮތަށް 2017 ވަނަ އަހަރުގެ މި މިހާރު އަޅުމެން ވާހަކަ މި ދައްކާ މުއާމަލާތުގެ މައްޗަށް މީރާއިން 29 ވަނަ މާއްދާ ތަތުބީޤު ކޮށް، މި 29 ވަނަ މާއްދާގެ ދަށުން މި މުއާމަލާތުގެ އިންޓްރެސްޓް ޑިސްއެލޯ ކުރަން ނިންމާފަ ވާއިރު، ކީއްވެގެންތޯއޭ މީރާއިން 2013 2014 ވަނަ އަހަރުގެ ހަމަ އޭރުވެސް މީރާއިން ފުރަތަމަ ބައްލަވާފަ އޮންނާނީ 29 ވަނަ މާއްދާ މީރާއިން އެ ބުނާ އުސޫލުން ކަމުގަ ވާނަމަ، މީރާގެ އަމިއްލަ ބަހުން އެ ބުނާ އުސޫލުން، މީރާގެ ސްޓޭންޑުން ކަމުގަ ވާނަމަ. އެހެންވެއްޖެ ކަމުގަ ވަންޏާމު، އޭރު 29 ވަނަ މާއްދާއަށް މީތި ފޯލް ނުވެ، އެބޭފުޅުން އިތުރަށް 11 ވަނަ މާއްދާގެ ހާގެ ފަހެއް ބައްލަވާ، 11 ވަނަ މާއްދާގެ ހާގެ ފަހެއްގެ ދަށުން އިންޓްރެސްޓް މި ދަށްކޮށް، މި ލިމިޓް ކުރެއްވުމާ މި މުއާމަލާތުގަ ކަން ހިނގާފަ ގޮތާ ލޯނުގެ އެއްވެސް ކަމަކަށް ބަދަލެއް ނާންނަނީސް އެފަދައިން އަމަލު ކުރަންވީ އުސޫލެއް ނެތް. އެހެން ހަގީގަތުގަ މީރާއިން އެ ފާހަގަ ދިން ޖަވާބުން ވެސް މި އެބަ ހާމަވެގެންދޭ މި މައްސަލާގެ މީރާއިން 29 ވަނަ މާއްދާ ތަތުބީޤުކޮށްފަ މިވަނީ ގޯސްކޮށްކަން. އަދި އޭރު މީރާއިން މި އަމަލުކުރި އުސޫލާ، މިހާރު މި އަމަލުކުރި އުސޫލާ އެއްވެސް ކަހަލަ ޓްރާންސެކްޝަނަށް އެއްވެސް ތަފާތެއް ނެތްއިރު، މި ދެ ހާލަތުގަ ދެ އޮޑިޓެއްގަ ދެ އުސޫލެއް ގޮތުން މި އަމަލުކުރި ކުރުން ޖަސްޓިފައި ނުކުރެވޭކަން އަދިވެސް މި އޭގަ ގާނޫނީ އަސާސެއް ނެތްކަން. ޝުކުރިއްޔާ. މި މީރާ ސާފުކޮށްދެއްވާނެ. މިހާރު ދެންމެ ތި ޖަވާބު ދެއްވިއިރުގަވެސް ފާހަގަކުރެއްވި 11 ވަނަ މާއްދާގެ ދަށުން އިންޓްރެސްޓް ދަށްކުރަން ހުށަހެޅުއްވި ކަމަށް، އެގޮތަށް ފާހަގަކުރެއްވި ކަމަށް. އޭރު ކީއްވެތޯ މި 29 ވަނަ މާއްދާގެ ވާހަކަ އެފަރާތަށް ހިއްސާ ކުރެވިފަ ވޭތޯ، ކިހިނެއްތޯ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެފަރާތުން އެ ހަވާލާދޭ ކުރީގެ އޮޑިޓް ރިޕޯޓަށް ބެލިކަމުގަ ވީނަމަވެސް، އަޅުމެން އެ ލީގަލް ރިފަރެންސްގަ ހަވާލާ ދީފަ ވާނީ ބީޕީޑީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހ ގެ 5 ވަނަ ނަންބަރަށް. އޭރު އަޅުމެންގެ ރިސްކެއް ނޫން 29 ވަނަ މާއްދާގެ، އޭރު އަޅުމެން ބަލާފައި ނުވާނެ 29 ވަނަ މާއްދާއާ ހަވާލާދޭ މި ގުޅުންހުރި އާއްމު ސަންދުގަ ހިނގާފައިވާ މުއާމަލާތެއްތޯ. އަޅުމެން ފާހަގަކޮށްލާނަން ޓްރައިބިއުނަލުން ނިންމާފައިވާ އޭރު ބަލަން ނުޖެހޭ ކަމަކީތޯ އެއީ؟ އޭރު އަޅުމެންގެ ރިސްކަކަށް ވެފައިނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މީރާއަށް ރިޓާންސް ހުށަހެޅިއިރު އެފަރާތުން މި އިންނަނީ ލޯން އިންޓްރެސްޓު 6%ަށް ވުރެ މަތިން އުނިކޮށްފަ. ގާނޫނުގަ މި ހުއްދަ ދެނީ 11 ވަނަ މާއްދާގެ ހ ގެ 5 ވަނަ ނަންބަރުގެ ދަށުން 6%ަށް ނޫނީ ހަމަ އެއަށްވުރެ ދަށް އިންޓްރެސްޓް ރޭޓެއް އުނިކުރަން. އެހެންވީމަ އޭރު އަޅުމެން ރިސްކަކަށް ވީ 6%ަށް ވުރެ މަތިން އުނިކޮށްފަ ވާތީ 6%ާ ހަމަޔަށް އެ އިންޓްރެސްޓް ރޭޓް ގެނައުން. އަނެއްހެން ވަކި މުއާމަލާތުގެ ފެކްޓްސްތަކަށް ބަލާފަ އަޅުމެން އެއީ އާއްމު ސަންދު އުސޫލުގަތޯ ހިނގާފަވާ މުއާމަލާތެއް ނޫނީ 29 ވަނަ މާއްދާ ތަތްބީޤުކޮށް އެ އުސޫލު އެގޮތަށް އަޅުމެން ބަލާފައެއް ނުވާނެ އޭރުގެ އޮޑިޓްގަ. އެހެންނަމަވެސް ފަހުގެ އޮޑިޓްގަ ހަމަ ލީގަލް ރެފަރެންސަކަށް ވެސް އަޅުމެން އިންނާނެ އެ ކޮލަމްގަ ހަމަ ޖަހާފަ 29 ވަނަ މާއްދާގެ ޅ. ފަހުން އަޅުމެން ހަމަ އެ ރޫޓުން ބަލާ އަޅުމެންނަށް އާއްމު ސަންދުގަ ހިނގާފަވާ މުއާމަލާތެއް ނޫންކަން ފާހަގަ ވީމަ އާއްމު ސަންދަށް ގެނެސްފަ އިންނާނެ. އާދެ، މި މައްސަލައިގެ ފުދޭވަރަކަށް ދެފަރާތުން ވާހަކަވެސް ދެކެވިފަ ވާތީއާ އެކީގަ މިއަދުގެ އަޑުއެހުންތައް މި ހިޔަރިންގ ނިންމާލެވޭތޯ ޝަރީއަތުން މަސައްކަތް މި ކުރަނީ. އެހެންނަމަވެސް އެކަން ކުރެވޭނީ ދެފަރާތުގެ ވެސް އެއްބާރުލުން ވެސް ލިބިގެން. އެއީ މިހާރު ވަގުތު ވެސް ހަމަވެފަ މިވަނީ. އިތުރަށް ދެން ކަމެއް ފާހަގަކުރައްވަން ނެތިއްޔާ ވީހާވެސް ކުރުކޮށް ދެފަރާތުން ވެސް ފަހުބަހުގެ ގޮތުގަ ފާހަގަކުރައްވަން ބޭނުންފުޅުވާ ކަންކަން ފާހަގަ ކުރެއްވުން ޝަރީއަތުން އެދެނީ. އޭގެ ކުރިން ފުރުސަތު އެރުމުގެ ކުރިން ޝަރީއަތުން ފާހަގަކޮށްލަން ބޭނުންވޭ ނުވަތަ ސާފުކޮށްލަން ބޭނުންވޭ ކިހާ ވަގުތެއް ބޭނުންފުޅުވާނެތޯ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން؟ އަޅުގަނޑަށް 2 މިނެޓާ 3 މިނެޓްގެ ވަގުތުކޮޅެއް އެންމެ ރަނގަޅު. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ވެސް 2 މިނެޓުގެ ވަގުތެއް ފުދޭ. އާދެ، އެހެންވީމަ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ކުރިއަށް ގެންގޮސްދެއްވާ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މިހާރު މި މައްސަލާގެ ތެރެއިން އަޅުމެންނަށް ވަރަށް ބައިވަރު ބަހުސްތައް ކުރިއަށް ގެންދެވިފަ ވާތީ ހަމަ އަޅުގަނޑު އެންމެ ކަމެއް ފަހު ފުރުސަތަކަށް ފާހަގަކޮށްލާނަން. އެއީ މިހާރު ކުރީގެ އޮޑިޓްތަކާ ހަވާލާދީ ކުރީގަ މީރާގެ ރިސްކަކަށް ވެފަ ނުވާ އޭރިއާއެއް ފަހުގެ އޮޑިޓްގަ ރިސްކަކަށް ވާ އޭތި 29 ވަނަ މާއްދާގެ ޅ. ދަށުން ޑިސްއެލޯ ކޮށްފަ ވާތީ އެ ބަހުސް ވަރަށް ބޮޑަށް ކުރިއަށް އެބަދޭ. އެހެންވީމަ އަޅުގަނޑު ހަވާލާ ދޭނަން ޓްރައިބިއުނަލްގަ ނިންމާފަވާ ރޮބިންސަން މައްސަލަ. އެ މައްސަލާގައި ހަމަ ކަނޑައަޅާފަ އެބަވޭ މާޒީގަ ހިނގާފަވާ ނުރަނގަޅު ނިންމުމެއް އެއީ މުސްތަޤްބަލްގަ ހިނގާނެ ކަމަށް އުއްމީދު ކުރުން އެއީ ލެޖިޓިމޭޓް އެކްސްޕެކްޓޭޝަނެއް ކްރިއޭޓް ވާނެ ކަމެއް ނޫނޭ. އެހެންވީމަ ހަގީގަތުގަ އަޅުމެން ކުރީގެ އޮޑިޓްގަ ބަލާފަ ނުވާ އޭރިއާއެއް ފަހުން އަޅުމެންގެ އޮޑިޓަށް ފާހަގަވުމަކީ އެކަށީގެންވާ ކަމެއް. އަދި އެ އޭރިއާ ބަލާ ގާނޫނުގެ އިމުގެ ތެރެއިން ހިނގާފަވާ މުއާމަލާތެއް ނޫން ކަމަށް އަޅުމެންނަށް ދެ ފާހަގަވެއްޖެ ނަމަ، އެ ގާނޫނީ އިމުގެ ތެރެއަށް ގެނައުން އެއީ ލެޖިޓިމޭޓް އެކްސްޕެކްޓޭޝަނެއް ކްރިއޭޓް ވާ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއީ އަޅުގަނޑު މި މައްސަލާގަ ފާހަގަކޮށްލަން އިން ކަމަކީ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ސީޑީއެލް އެޗްޑީ މައްސަލައާ ހަވާލާދީ ކޮމްޕެރަބިލިޓީ އެނަލިސިސްއާ ގުޅިގެން ޓްރައިބިއުނަލް މަރުހަލާގަ ބަހުސެއް ނުކުރެވޭ. އެހެންނަމަވެސް ކޮމްޕެރިޒަން ހެދުމާ ގުޅިގެން އެ މަރުހަލާގަ ވެސް ބަހުސް ކުރެވުނު. އަދި އަޅުގަނޑު ހަމަ މި ހަވާލާދީ އޮޑިޓް ރިޕޯޓްގެ ޕޭޖް 10އަކުން ފެށިގެން 13އާ ހަމަޔަށް ހަމަ ބަލާލީމަ އެނގޭނެ އަޅުމެންގެ ފަރާތުން ކޮމްޕެރަބިލިޓީ އެނަލިސިސްއެއް ހަދާފަކަން އާމްސް ލެންތް ރޭޓް ކަނޑައަޅާފަ ވާނީ. މި އަޅުގަނޑު ފާހަގަކޮށްލަން ހުރި ކަންކަމަކީ. ދެން އަޅުމެން އެދެނީ އަޅުމެން ފަރާތުން ހުށަހެޅި އިސްތިއުނާފް ފޯމާ އަދި އަޑުއެހުންތަކުގަ މި ދެއްކި ވާހަކަތަކަށް ރިއާޔަތްކޮށް، މި މައްސަލާގަ ޓްރައިބިއުނަލުން ނިންމާފަވާ ނިންމުމަކީ ބަދަލުކުރަން ޖެހޭ ނިންމުމެއް ކަމުގަ ކަނޑައަޅުއްވާ ދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ހަމަ ސްޓްރެސް ކޮށްލަން ބޭނުންވީ މި ފުރުސަތުގަ، މި މީރާއިން އަބަދުވެސް ނަންގަވާ ސްޓޭންޑް، މީރާއިން ބުނާ ބުނުން، ގުޅުން ހުރި ފަރާތެއްގެ މެދުގަ ކުރެވޭ މުއާމަލާތެއް ކަމުގަ ވާ ނަމަ، ފުރަތަމަ މީރާއިން އެ ޓްރާންސެކްޝަނަކަށް ބަލާނީ ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާއަކަށް. އެހެންވީމަ މީރާއިން ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާ މި 2013 2014 ގެ އޮޑިޓާ ގުޅިގެން ކުރެވުނު މުއާމަލާތަށް މި ބަލާ، އެ މާއްދާގަ ބުނާ މި ކަންކަން ފުރިހަމަވެފަވާތީ، އޮޅިއޮން ގިރާ ކުރެވިފަވާތީ، ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހ ގެ 5 ތަތުބީގުކޮށް، އަޅުގަނޑުމެންގެ މުވައްކިލަށް މި 6% އިންޓްރެސްޓް ރޭޓް ކުރި. ހަގީގަތުގަ 2013 ވަނަ އަހަރުގެ، 2013 ވަނަ އަހަރާ 2014 ވަނަ އަހަރުގެ މި ޓެކްސް ބިނާ ކުރެވޭ ފައިދާ ހިސާބު ކުރުމުގައި އަދި 2014، 17 ވަނަ އަހަރާ މި ގުޅޭ މި މުއާމަލާތުގެ ޓެކްސް ބިނާ ކުރެވޭ ފައިދާ ހިސާބު ކުރުމުގައި އަޅުގަނޑުމެންގެ މުވައްކިލް މި ޓެކްސް މި ކޮމްޕިއުޓް ކޮށްފަ މިވަނީ ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހ ގެ 5 ގެ ދަށުން. އެ ދެ އަހަރު 13، 14ގަ މީރާއިން މިބުނާ ސްޓޭންޑްގެ ދަށުން ފުރަތަމަ ގުޅުން ހުރި ފަރާތެއްގެ މެދުގަ މެނުވީ ނުކުރާނެ ފަދަ މުއާމަލާތެއް ކަމަށް ދެކޭތީވެ، ގުޅުން ހުރި ފަރާތެއްގެ މެދުގަ ކޮށްފަ މުއާމަލާތެއް ކަމަށް ވާތީވެ، މީރާއިން 29 ވަނަ މާއްދާ ތަތުބީޤު ކުރުމަށް ފަހު މީރާއިން އެ އޮޅިގަނޑު ގިރާ ކުރެވިފަ ވާތީވެ، 11 ވަނަ މާއްދާގެ ހ ގެ 5 ތަތުބީޤުކޮށްފަވަނީ. އެހެންނަމަވެސް، 2017ގެ މި ޓްރާންސެކްޝަންގަ މި ޓްރާންސެކްޝަން މުއާމަލާތަށް އެއްވެސް ބަދަލެއް އައިސްފަ ނުވާއިރު، މި މީރާއިން އެބުނާ ގޮތަށް 29 ވަނަ މާއްދާގެ އޮޅިގަނޑު ގިރާ ނުކުރެވުނީ ކީއްވެގެންކަން، މިހާރު ކީއްވެގެންކަން މީރާއިން ކުރިން 11 ވަނަ މާއްދާގެ ހ ގެ 5 ލީގަލް ރިފަރެންސަކަށް ދީ، އެ މާއްދާ ތަތުބީޤުކޮށް، އަޅުގަނޑުމެންގެ މުވައްކިލު މި ބޮޑު ރޭޓެއްގަ އިންޓްރެސްޓް އުނިކޮށްފަ އިންއިރު، 6%އަށް އޭތި ތިރިކޮށްފަ އެގޮތަށް އިންޓްރެސްޓް އުނިކުރުމުގެ ފުރުސަތު ދެއްވާފަ އޮތީ. ދެވަނަ ކަމަކަށް ހަމަ އަޅުގަނޑުމެން މި ތަކުރާރުކޮށް ފާހަގަކުރާ ގޮތަށް މި މައްސަލާގަ މި ލޯނެއް ކަމާމެދު ހުސޫމާތެއް ނެތްއިރު، މި އާމްދަނީ ހޯދުމުގެ ބޭނުމުގަ ނަގާފަވާ ލޯނެއް ކަމާމެދު ހުސޫމާތެއް ނެތްއިރު، މީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހ ގެ 5ގަ ބުނާ މީރާއިން ގަބޫލުކުރާ ވިޔަފާރި، މި ބޭންކަކުން ނުވަތަ މާލީ އިދާރަކުން ނޫން ފަރާތަކުން ނަގާފަވާ ލޯނެއް ކަން މި އެނގެން އޮތްއިރު، މި މުއާމަލާތުގެ މައްޗަށް ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާ މީރާއިން ކުރިން ތަތުބީޤުކުރި އުސޫލުން ތަތުބީޤުކޮށް އަޅުގަނޑުމެންގެ މުވައްކިލަށް 6% ރޭޓްގެ އިންޓްރެސްޓް އުނިކުރެވޭނެ ކަމަށް އުނިކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އަދި މީރާއިން އެބުނާ ގޮތަށް ބަހުސްގެ ބޭނުމަށް 29 ވަނަ މާއްދާ ތަތުބީޤު ކުރެވޭނެ ކަމަށް ބެލި ނަމަވެސް، ދިވެހިރާއްޖޭގެ ހައިކޯޓުން 29 ވަނަ މާއްދާ ތަތުބީޤު ކުރުމުގަ ކަނޑައަޅާފައިވާ މި އުސޫލުތަކަށް ބަލާއިރު، މީރާއިން ފުރިހަމަ ކުރަންޖެހޭ އިޖުރާއަތު މީރާއިން ފުރިހަމަކޮށްފަ ނެތްކަން. ދެން އެންމެ ފަހުކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ މީރާއިން އާމްސް ލެންތް ރޭޓް ކަމަށް މި މައްސަލަ ކަނޑައަޅާފަ މިވާ ރޭޓަކީ ކޮމާޝިއަލީ ސެންސް މޭކް ނުކުރާ، މި މުއާމަލާތުގެ މައްޗަށް ތަތުބީޤު ނުކުރެވޭނެ އެހެން ލޯން ޓްރާންސެކްޝަނެއްގެ އިންޓްރެސްޓް ރޭޓް ގޮތަކަށް ކަނޑައަޅާފައިވާ އިންޓްރެސްޓް ރޭޓް ފާހަގަކޮށް ކަނޑައަޅާފަ ކަން. ހަގީގަތުގަ މި މުއާމަލާތަކީ މީރާއިން 2013، 2014 ވަނަ އަހަރުވެސް އަމަލު ކުރި ގޮތަށް ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހ ގެ މި 5ގެ ދަށުން 6%އަށް އުނި ކުރެވޭނެ. އެކަން މީރާއިން މި އަހަރުގެ 2017 ވަނަ އަހަރުގެ މި ލޯނާ މި މުއާމަލާތާ ގުޅިގެން މީރާއިން މި ރޭޓު ބަދަލުކޮށް މުޅި ގާނޫނީ މާއްދާ ބަދަލުކޮށްފަ މިވަނީ މީރާގެ ސްޓޭންޑްގެ އެއްވެސް ކޮންސިސްޓެންސީއެއް ނެތްގޮތަށް މީރާއިން ބުނާ ބުނުމާ ތައާރަޒުވާ ގޮތަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް ހަމަ ތަފްސީލް ގޮތެއްގަ މި މައްސަލާގަ މި ދެ އަޑުއެހުމުގައި ވެސް ވާހަކަ ދައްކާފަ ވާތީ އަޅުގަނޑުމެން އެދެނީ މި މައްސަލާގަ ޓެކްސް އެޕެލޭޓް ޓްރައިބިއުނަލުން ނިންމާފަ ނިންމުމަށް ތާއީދުކޮށް، އެ ނިންމުމަށް ބަދަލު ގެންނަންޖެހޭ ޝަރުއީ ގާނޫނީ އަސާސެއް ނެތްކަމަށް ކަނޑައަޅާ އަޅުގަނޑުމެންގެ މި ޖަވާބު ފޯމުގަ މި އެދޭ ގޮތުގެ ނުކުތާ ފަހެއްގަ ހުރި ކަންކަމަށް ރިއާޔަތްކޮށް ގޮތުގެ މަތިން މައްސަލަ ނިންމާތަން. ޝުކުރިއްޔާ. އާދެ، މި މައްސަލައާ ގުޅިގެން ބޭއްވުނު ޝަރީއަތުގެ އަޑުއެހުންތައް މި ނިމުނީ. ދެން މައްސަލަ ދިރާސާ ކުރަމުންދާ އިރު، ދެފަރާތް ހާޒިރުކޮށްގެން އިތުރު ކަމެއް ސާފުކުރަން ނުޖެހޭ ކަމަށް ވާނަމަ، މައްސަލާގަ ދެން ތާވަލު ކުރެވޭނީ މައްސަލާގަ ހުކުމް ކުރުމަށްޓަކާ. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް މި ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.